হদে 18 কুটি মানুষ ভোট দিলে নমাজর সওয়াব অই যাইবো। বেনমাজি অল বই লই দে শুধু ভোটর লাই। হদে উগ্গা দিতে কাম ক্লিয়ার। আর কি মইসইত? হত সাজ্জার গুয়াল এগুন সব আই। ইসলাম বিহারি অল। মানে হইদ্দুর নিচে লামি গেইয়ে গই এগুন। 18 কুটি মানুষ ভোট দিলে, বেয়াগ্গুনে মিলিয়েরে ভোট দিলে কি সওয়াব? নমাজর সওয়াব অই যাইবো গই, তো অই যাইবো গই, ইয়ে বেনমাজি অল খুশি অই ন গেইয়ে। হদে যিয়ন শুক্কুরবারে যাইতাম ইয়নও বাদ। এই যিয়ন শুক্কুরবারে যাইতাম ইয়নও কি গেইয়ে গই? বাদ গেইয়ে গই, বেনমাজি অল লু ফাতার গই গেইয়ে গই। ধর্ম হইল দে ইসলাম, দি ফেলাইল দে হিন্দু ফাত্তি উগ্গো। ধর্ম হইল দে ইসলাম, ফাত্তি দিয়ে দে কি? হিন্দু। ইতে হদ্দে তোরা ফুতাইনরে তুই দে বউত দিন। আঁরা এনে ফারাত ন গনের। তোরা যে আঁরে টানি লইয়স, তইলে তোর ফাল্লা ইয়ানাতে টানা ফরিবো। হত্তর বদনসিব এগুনের। চিন্তা গরো গই। আল্লাহ এরকম লানতি ইসলাম এগুনত্তুন আঁরারে হেফাজত গরক। আর গই আত্তুলি হত্তর মলই অবা, দাঁড়ি টাড়ি গুজ গইজ্জে, 10-15 জন আঁরে গেল দে দুর্গা পূজাত, হদে নমস্কার, মূর্তিয়ে হদে কি দরকার? তোর ধর্ম খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? হইছ? তোর গুয়া খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? আল্লাহ এগুনত্তুন, সুন্নি আলেম অলে বারবার এই এগুনরে চিনাই গেইয়ে দে, চিহ্নিত গরি আঙ্গুল দি দেহাই গেইয়ে দে, মানুষরে সজাগ গরি দিয়ে দে। কারণ আঁর নবীয়ে হদ্দে, কালামুহুম কা কালামিল আম্বিয়া। এন এক্কান জমানা আই যাইবো গই, হতাবাত্তারা হইবো দে এব্বারে নবী অলর ঢুইক্কে। ঠিক নে? আরে বাপ রে বাপ, কি মিডা মিডা কথা। আঁর নবীয়ে হদ্দে হতার মিষ্টি, কিন্তু কুলুবুহুম কা কুলুবিজ জিয়াব, ইতার অন্তর ইয়ান বাঘর ঢুইক্কে। হতা হদ্দে নবীর ঢুইক্কে, অন্তর অইবো দে বাঘর ঢুইক্কে। আঁর নবীয়ে হদ্দে শুধু বাঘর ঢুইক্কে ন, ওয়া ফেলুহুম কা ফেলিল ফারায়েন, হাজ কর্ম অইবো দে ফেরোয়ানের মতো। ইত্তেরে এনে লেভেলর সুযোগত আছে দে ন মাতিল দে, নইলে এগুনর রক্তক্ষয়ী সংঘর্ষ দেইলে গোডা দেশ আগরি থাইবো। তে লেভেলত আছে দে ন মাতিল দে। ওয়া ফেলুহুম কা ফেলিল ফারায়েন। এগুন জুব্বারে গোজ মারিয়েরে তলোয়ার লই অস্ত্র লই লামি যাইতে 2 মিনিট দেরি গইত্তো ন। ইতার এক্কানা লাইন বাস আছে দে ন মাতি বই লই দে। ইতারা ন বুঝর আঁর হতাগুন। উন ওয়াজ গরির দে আবার, উন ওয়াজর বাইরে ন। ইমান ঠিক লাই তাইলে বুঝিবি দে এক নম্বরত ইমান। তে ইমান ইয়ান তো তোঁয়াত্তুন খোঁয়াই দি ফেলিবো। শেষ জমানার হদুয়া ইসলামধারী মানুষ আইবো, কিন্তু প্রকৃত ইসলাম নয়। ইয়াল্লা এগুনরে চোখ কান খুলিয়েরে খেয়াল লাইবে। আল্লায় আমল গরিবার তৌফিক দক। আর উগ্গা মলই কুমিল্লার, ইবা আত তুলি দিয়ে। জুমার দিন শুক্কুরবারে বুঝাইলে, আল্লার লগে হতাবার্তা অই গেইয়ে গই, হিন্দু অলরে স্বর্গ দিবো দে ইয়ান, আর আঁরা মুসলমানরে জান্নাতর টিকিট দিবো দে ইয়ান, হত্তর কন্ট্রাক্টর সইতে। যেন জিবরাইলে তার লগে হতাবার্তা গরি ফেলাইয়ে। হেই ফুতে বিয়াস্ত যাইতে কিয়ামত ন চলিবো। উনে বেচে দে বিয়াস্তর টিকিট। ওমা, বিয়াস্তত ইন্দি টিকিট বেচে, 2 দিন বাদে দে ইতে মাইয়াফুয়া উগ্গা লই, দুনো জনর কসুর নাই। ইতে টিকিট আরেক্কান হাডি গলাই গেইয়ে দে এডে। আরে হত্তর মুসিবতত ফরি গেলাম লে। এগুনর জ্বালায় হডে যাইয়ুম, এহন বিয়াস্তর টিকিট বেচিল 2 দিন আগে। আরে ফাইয়্যে নি আত তুলি দেখাইতো হর। বিয়াস্তর টিকিট ফাইয়্যে নি, ইতে 2 দিন বাদে দে ইতে মাইয়াফুয়া উগ্গা লই, উরে নিচর হর, ইতারও নাই, ইবারও নাই। ইতে আঁত্তে ফুছার লর দে, জাহাঙ্গীর হুজুর, ইতে বিয়াস্তর টিকিট বেচিল, ইতে হডে গলাই গেল, আঁই হই দে ইতে টিকিট আরেক্কান হাডি ফেলাই দিয়ে দি। ইতার গানত আঁরা গলাই থাইতাম ন, হয়তো। কি বিরক্তি লার না? ভালা গরি নিজরে নিজে ওয়াশ গরো, মাথারে ওয়াশ গরো, ফল অই ন যাইয়ো। দাড়ি টুপি দেইক্কো বুলি ধর্ম বিহারি এগুনত্তুন চোখ কান খুলা রাইক্কো। ঠিক না? আল্লায় বুঝিবার তৌফিক দান গরক। এগুনরে ওয়াবি অলে, হেফাজতে ইসলামর মলই অলে চিনি ফেলাইয়ে। ইয়াল্লাই মুহিবুল্লাহ বাবুনগরীয়ে হইয়ে। আঁরা সুন্নি অলে শুধু বড় হই দে ন, মুহিবুল্লাহ বাবুনগরী, উই বে, কেরকিট্টা মাছ আর ছুরি মাছ, ছুরি মাছ, কুষ্টিয়ার আরামজাদা। ইবারে ডাইরেক্ট খানকির ফুয়া ডাইকতে বাইধ্য অইয়ে, হেফাজতর আমির মুহিবুল্লাহ বাবুনগরী। কারণ আঁরা সুন্নি অলে বরদাস্ত গরি ন ফারি দে, শেষ পর্যায়ে হেফাজতর মলই মুহিবুল্লাহ বাবুনগরীও বরদাস্ত গরি ন ফারি, ইতারে খানকির ফুয়া ডাইকতে বাইধ্য অইয়ে। হদে কিয়া? হদে যিবায় যে মলইর গালদি হইয়ে দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু হনো ফর্দা ন গরে। ইবাত্তে নামাজ কালাম কিছু ন আছিল, ইবা বেফর্দা আছিল। হযরত ওমর রাদিয়াল্লাহু হনো যুবতী মাইয়াফুয়া ফাইলে জেনা গইত্তো। শেষ পর্যায়ে আঁরা ন, অইন্য ইসলামের একজন মানুষ মুহিবুল্লাহ বাবুনগরীত এই হারামজাদারে শেষ পর্যায়ে গাইল দিতে বাইধ্য অইয়ে। তইলে ভাই অল, মুরব্বি অল, হুঁশে আক্কলে কাম গরিবে। যার দ্বারা মসজিদ, মাদ্রাসা, খানকা, আল্লাহর অলি অলর দরবার রক্ষা অইবো, এইল্লা মানুষরে প্রতিনিধি বানাইবে। ঠিক নে? বঅনর হাম অইলদে, হঅ না, বঅনর হাম পূজা মণ্ডপত, মলইর হাম মসজিদত। আচ্ছা, হঅ না, মলইর হাম? তো বঅনর হাম যদি মলই লই ফেলায়, ইতার মাথা ঠিক আছে না? বুইজ্জো? হদে আঁরে তো বেশি জানা গইল্লো। হদ্দুর নিচে লামি গিয়ে তুঁই চিন্তা গরো। হায়, হায়, হায়। যাইয়েরে গোডা হতদুর মলই অল ভাই, যাইয়েরে দুর্গা পূজাত আত তুলি দি। আল্লাহ, এই দুর্গা পূজাত আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। উনি ইমান আছে নাকি এইগু? হত বদনসিব অলা মানুষ, চিন্তা গরো গই। এনে লেবেল লাগাই দে, আঁরার দেশর উগ্গা ভাষা আছে, লেবেলে সিরাপ, মাল শরাব। আল্লাহ এগুন জালেম অলত্তুন আল্লাহ আঁরারে হেফাজত গরক। আমিন কও না। দরুদ শরীফ পড়েন, সালাতুন ইয়া بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاتن۔ বইয়ো, দুলাল ভাই বইস্যে না? বইয়ো, তইলে শুকরিয়া আদায় গরো। আল্লাহ যেন আঁরারে কবুল গরে মতো আমিন ন কইলে? বড় গরি আমিন কন। আদব সহকারে বইয়ন। আজিয়ার মাহফিল কবুল, আজিয়ার মাহফিল ধন্য। মারহাবা। বড় গরি কন না, মারহাবা। আঁর ভাইয়র ঘরত খানা ফিনা বড় সুন্দর চইল্যে, আলেম ওলামা অতিথিবৃন্দ অল বেশি মহব্বত দেখাইয়ে, আল্লাহ আঁর ভাইয়রেও কবুল গরক। এক্কান বড় গরি কন না। মাহফিল কবুলিয়ত। আঁর নবী হদে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যে এলাকাত এক্কান নবীর মাহফিল চলে, এই এলাকার মানুষর ইমান তাজা থাইবো। বড় গরি সুবহানাল্লাহ কও। ইমান কি থাইবো? তাজা থাইবো, সম্মান থাইবো। আজিয়ার তারিখ অইতে এক বছর ফইয্যন্ত জাগা ইয়ানত আল্লাহর রহমত বর্ষণ অনত থাইবো। ইয়াল্লাই আজিয়া গুরুত্বপূর্ণ উগ্গা তারিখ, রজবর 1 তারিখ। মেরাজর চান। এবং 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস শরীফ। যিবা উপমহাদেশত যার জবানর খুশবুয়ে 90 লক্ষ মানুষ মুসলমান অইয়্যিল। কে আর এক্কানা বাড়াইত ফাইত্যা তো? যার জবানর তাসিরে 90 লক্ষ মানুষ কি অইয়্যে? ইবার নাম খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। এডে হনো গাট্টি অলে ইসলাম ন দেখায়। এডে ইসলাম দেখায় দে আল্লাহর অলি অলে। অইছে হন নি? এডে হনো গাট্টি অলে ইসলাম ন দেখায়। উন এনে ধর্ম বেচর দে। উন বউত জন বড় বড় মার্ডার কেসর আসামি, চোর, ডাকাইত, গিলটি, ট্যাবলেট বিয়ারি, বেগ্গুন তবলিগত গলে গিয়ে দে, পুলিশে ধরি ন ফারিবেল্লাই। ডিবি পুলিশে ন ফাইবেল্লাই, এই দুয়া দাঁড়ি লাইক্যে দে ভাই, ইতারে মোটামুটি আঁসাইয়েরে তুয়াই ফাইতে কষ্ট অইবো। বেগ গলে গিয়ে দে এডে। উন নিজরে নিজে বাঁচাইবেল্লাই, কারণ এন ভাবে দাঁড়ি লাইক্যে দে ভাই। সইদাত ফরি আল্লাহর কাছে আর আত তুলি দিয়ে দে, কত নাকুর দো ফুরাই দিলে একবার ক্লিয়ার অই যাইতো। দাঁড়ি উডিয়েরে। তইলে আইয়ুন, এই দেশত ইসলাম দেখাইয়ে দে অলি আল্লাহ, আল্লাহর বন্ধু অল। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়ামনি মুজাররদি। শাহজালাল ইয়ামনি মুজাররদি 800 বছর আগে আইয়েরে, 700 বছর আগে আইয়েরে আঁরারে ইসলাম দেখাইয়ে দে। গাছতলে বইস্যে, আঁরার দেশর উগ্গা ভাষা আছে, মিডে যেডে, আরো বারো, মিডে যেডে, অলি আল্লাহ ইবা বেলায়ত অলা আল্লাহর অলি বাবা শাহজালাল 360 অলির সর্দার গাছতলে যেত্তে বইস্যে, উগ্গো উগ্গোরে, যিবা আইয়ের ইবা বাজের, খুশবা আছে নে? যিবা আইয়ের ইবা বাজের। এই ইসলাম ইয়ান বাংলার কোনায় কোনায় ঘরে ঘরে ফোঁছাই দিয়ে দে ইবা বাবা শাহজালাল ইয়ামনি, শাহপরান ইয়ামনি মুজাররদি, 360 অলির সর্দার। শেষ পর্যায়ে শুধু সিলেটর মইধ্যে বই ন থাকে। চট্টলার জবিনত আইয়েরে, কোতোয়ালির যিয়ান টার্নিং মোড় আছে, ইয়ানত কদম রাইক্যে, এডে আর উগ্গোয়া মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাইহির। কি নাম কইলাম দে? শাহ সুন্দররে দায়িত্ব দিয়েরে হদে, তুই ইন্দি কোতোয়ালিত থাক, আঁই এক্কানা চেরাগি ফাআরত্তুন যাইগই। চেরাগি ফাআরত যাইয়েরে চেরাগ জ্বালাই দে ইসলামের, ইসলাম আবাদ। আঁরার ইসলাম ইয়ান দেখাই দে আল্লাহর অলি অলে। সুবহানাল্লাহ ন কইলে? কিন্তু বড় দুঃখের বিষয়, বড় দুঃখের বিষয়, এক্কানা সুযোগ ফাই ফেলাই দেই, প্রায় 200 হইতে 300-র উঅরে মাজার ভাঙি ফেলাইয়ে। এক্কিনি সুযোগ ফাই দেই। ইয়ান আঁই 15 বছর আগে ওয়াজ গরি গেলাম। বাতল অলে হনো হলে বেহলে যদি এক্কিনি সুযোগ ফার, ইতারার প্রধান টার্গেট থাইবো দে আল্লাহর অলির মাজার ভাঙি ফেলন। ঘটনা ইয়ান ঘইট্যে না? ন মাতর কা? ঘইট্যে। মাজার ভাঙি ফেলন। মাজার কা ভাঙিলি? ও জাহাঙ্গীর হুজুর, মাজারত বেদাত চলের। এডে মদ খার, গাঁজা খার, শিরিক গরের দে, মাজার ভাঙি ফেলাই দে। তো মদ যিবা খার ইতারে না দুঁরাবি। অইছে হন নি? মদ যিবা খার, গাঁজা যিবা খার ইতারে না? তোরে মাজার ভাঙতে কই দে হনের? হদে এডে বেদাতি কাজ কাম চলের দে, ইয়াল্লাই মাজার ভাঙি ফেলাই দে। তো বেদাতি কাজ কাম চলের দে, মাজার ভাঙি ফেলালি তুই এত্ত আর উগ্গোয়া মতম গোঁড়া দিয়েরে 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে এইল্যা কোরআন শরীফ ঢাকত রাকি হঅর এক্কান তুলি, ফোয়া উগ্গো যে কাম চালাই দিলি। হেছে হন নি? বলৎকারর 24 ঘন্টা যে তোরা ধরা হর, ইয়ান বেদাত ন অইলো? অইছে ন মাতর নি? ইয়ানল্লাই মুখ ন খুলিলি নে? আইজকাইল উগ্গোয়া মাদ্রাসাত ফোয়া দিতেও মা বাফে ডরার তারার কারণে। হেছে ন মাতর কা? এগুনো কুনো ট্যাবলেট খাই ফেলাইয়ে নি? ইতারারে এক্কান বড় গরি কও না। তইলে চিন্তা গরন। অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু, অলি আল্লাহ মানি সাহায্যকারী, অলি আল্লাহ মানি মদদগার। আঁর নবী হদে যে এলাকাত উগ্গো সলেহীন আল্লাহর বন্ধু থাইবো, এই এলাকার মানুষ বিয়াস্ত যাইবাল্লাই গ্যারান্টি থাইবো। বড় গরি কন। তিয়াল্লাই আল্লাহর অলিরে অসম্মান গরিবার, বেয়াদবি গরিবার কুনো সুযোগ। من عادى لي وليا فقد آذنته بالحرب। ইবা আল্লায় হদ্দে। যে ব্যক্তি অলি আল্লাহর লই বেয়াদবি গরিবো, আল্লায় তার লই যুদ্ধ ঘোষণা গরি গিয়ে। বাঁচিবার কুনো সুযোগ নাই। ইয়াল্লা হনো মানুষ আল্লাহর অলির লই বেয়াদবি গরি এ পর্যন্ত শান্তি ফাইয়ে মনে হন না? মনে হন না? একমাত্র কিয়ামত পর্যন্ত মাজার এগুন রক্ষা গরিবো দে, মাজার এগুন রক্ষা গরিবাল্লাই জান দি ফেলাইবো দে, উন একমাত্র সুন্নি অলে। ঠিক নিয়া? চিন্তা গরো। এতে বিরিয়ানি ভাত বেদাত কইতো। ওরসর বিরিয়ানি ভাত। হে বেদাত কইতে কইতে ভাই, এহন দেদি গোডা বাংলাদেশ বিরিয়ানির দোয়ান অই গিয়ে গই। যিন্দি যাইবা যাও, ওরস বিরিয়ানি, মেজান বিরিয়ানি। হে বেদাত কইতো দে আঁর ফুতাইন দে দে, গোঁড়া দি দি গলাত দে। বুঝছো? বুলন না হনো? এক্কান বড় গরি কও না। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা বাবার চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। খাজা গরিবে নেওয়াজ। বাফের কিনাদ্দি, মার কিনাদ্দি, হাসান আর হুসাইনি বংশধর। খাজা গরিবে, যিবার মৃত্যুর টাইমত কপালর মইধ্যে কোরআন শরীফের আয়াতের মতো লেখা উডি গেইয়ে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। এইল্যা গরি আল্লাহ খাজা গরিবে নেওয়াজরে কবুল গরি দে। বড় গরি হঅ না। বাবা খাজা গরিবে নেওয়াজ। যার জবানদি 90 লক্ষ মানুষ কি অইয়ে? জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নেওয়াজ। ইতিহাস উন লাইত দিন হইলে শেষ অইতো ন, মাসকে মাস হইলেও কি অইতো ন। এনে হয়েক্কান মূল হতা হই দি, ইমান তাজা গরিবেল্লাই, আঁরারে আঁরা দামি গরিবেল্লাই। এগুন তো দামি আছে আজীবনল্লাই। খাজা গরিবে নেওয়াজ 14 বছর যেত্তে বয়স অইয়ে, খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি, হ বছর? বাফ বড় আলেম আছিল। খাজা গরিবে নেওয়াজর বাফ বউত বড়। ইবায় ফোয়ারে হদ্দে, ফুত, তাঁরাত্তে দুইয়ান ফলর বাগান আছিল, আপেল আঙ্গুরর বাগান। গরিবে নেওয়াজ মানি গরিব ন, ইবা গরিবের দরদি আছিল দে। গরিবের দরদি, ইয়াল্লাই নামের ফিছে লকব অই গেইয়ে দে, খাজা গরিবে নেওয়াজ, গরিবের দরদি। ইবার উগ্গা বড় হেকমত আছে, মানে হইয়ুম। 14 বছর বয়স যেত্তে অইয়ে, দুইয়ান আপেল আঙ্গুরর বাগান, বিশাল। তো বাগানত বাফর লগে ঢুইক্কে আওলাদে রসুল, খাজা গরিবে উগ্গা ফোয়া। চড়াই আছিল বাগানত, বিছাই দিয়ে। বালতি আছিল, কুয়াত্তুন ফানি তুলি আব্বাজানে উজু গরের, খাজা গরিবে নেওয়াজে উজু গরের। জমাতে নামাজ ফরের। হডে? ফলর বাগানত। হঠাৎ গরি খাজা গরিবে নেওয়াজর আব্বাজান ফোয়ারে হদ্দে, "ও ফুত, মনে হদ্দে আর বেশি দিন বাঁইচতাম ন ফাল্লা।" খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, "আঁর বাফে ইয়ান কি হর?" হদ্দে, "ও ফুত, মনে হদ্দে বেশি দিন, তুঁই তোঁয়ার মারে লইয়েরে সুন্দর গরি থাকিবে। বাফে যে জিনিস্যুন মসলা মসায়েল তোঁয়ারে কোরআন হাদিস শিকে, এগুন মাথাত রাখিবে।" খাজা গরিবে নেওয়াজ 14 বছর বয়স চলের। ফোয়া বুদ্ধি ন অইয়ে না? চিন্তা গরের খাজা গরিবে নেওয়াজ, আঁর আব্বা কি হতা হর। ফোয়ার আত ধরি ধরি বাড়িত লই যাইতে লইতে অসুস্থ, গার জ্বর উডি গেল গই। দে বেশি দিন ন থাকে, খাজা গরিবে নেওয়াজর আব্বাজান দুনিয়াত্তুন পর্দা গইল্লো। ইন্না লিল্লাহি। ন মাইত্তো না? হাঁদের না? বড় গরি হঅ না। খাজা গরিবে নেওয়াজ হদ্দে, আঁর আব্বা তো আঁরে দাগা দি গেল গই। মারে বেড়াই ধইরগে মেহনূর। ও মা উম্মুল ওয়ারা, আঁর আব্বা আঁরে হতা হই হইল্লে দুনিয়াত্তুন গেল গই দে না। তুঁই অহন আঁরে ফেলাই যাইবা গই নি? মায়ে হদ্দে, ফুত, কুল্লু নাফসিন যায়কাতুল, হার মউত হঁত্তে আই যাগই হইত ফাইত্তাম ন। 5 মাস ন যায়, 5 মাস 16 দিন মতান্তর। মাত্তো শরীলত অসুস্থতা আই গেইয়ে গই। ও ফুত, তোঁয়ারে দোয়া গরির, আঁর বংশর উগ্গা ফোয়া তুঁই, খাজা গরিবে নেওয়াজ। মাও কলমা ফরি দুনিয়াত্তুন গেইয়ে গই, লা ইলাহা মুহাম্মদ। 14 এবং 14.5 বছরত মাও পর্দা গইল্লো, আব্বাজানও গেইয়ে গই। খাজা গরিবে নেওয়াজ বড় চিন্তার মইধ্যে ফরি গেল গই, মা কেনে গেল গই, বাফ কেনে গেল গই। আঁই তো বেসাহারা অই গেলাম গই, ঘরত আর ফরান টিকের না। গেইয়ি গই বাগানত। আফেল আঙ্গুরর বাগানত যাই খাজা গরিবে নওয়াজ, বাফের স্মৃতি বিয়াগ্গুন খিয়াল ফরের, হোন্দি কেন গরি ন ফরি। ছাডাইত বইস্যে দে, চোগর ফানি ছাড়ি দিয়ে, কেউ নাই। নমাজ ফরার ফরে আল্লার হাছে হাত তুলি দিয়ে, খাজা গরিবে নওয়াজ হাত তুলি দিলেন, আল্লাহ, আঁর বাফেরে লই গেইয়ো গই, আঁর মাওরে তুঁই লই গেইয়ো গই। এহন আঁই একালা ঘরত গেলেও আঁর ফরান ন টিকের। অনে তো এনে মওত খুঁজন মানা, মৃত্যু খুঁজন কি? মানা। তবু আঁর মা বাফ যেহেতু লই গেইয়ো গই, আঁর তো হনো মিক্কা গম ন লার, তুঁই খোদাত্তু যুদি গম লাগে, আঁরেও লই যও গই। হারে হদ্দে? যুদি তোঁয়াত্তে আঁরে নিতো মনে ন কঅ, আঁর লাই এন উগ্গুয়া মানুষ ঠিক গরি দঅ, যিবা আঁর অন্তরত শান্তি দিবো। অনরা হনো ঘুমর ওষুধ হাই আইস্যো না? তো বড় গরি কঅ না। আরো বড় গরি কঅ। বুখারী শরীফের 30 ফারা, লাস্ট ফারাত আছে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ শরীফ, উগ্গুয়া দরুদ শরীফ যুদি আল্লায় কবুল গরি দয়, বাইনাস সামাই ওয়াল আরদ, আসমান জবিনের খালি জাগা ফরিফুন্ন অই যাইবো গই বিলে হদ্দে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ যুদি কবুল গরাইত ফারগো, কিয়ামতর দিন মিজানের ফাল্লা ফরিফুন্ন অই যাইবো গই। ইল্লা সুবহানাল্লাহ, আলহামদুলিল্লাহ বলতে থাকবেন, গুনাহ ঝরতে থাকবে, ইজ্জত বাড়তে থাকবে। হোয়া ফরে ন বা? বড় গরি হইবা দে না। লাভ ন দেইখতে লাইগ্গো দে, ন চিল্লাইতে লাইগ্গো দে। আঁই মাঝে মাঝে ওয়াজত হই দে ন না, হনো উগ্গুয়া বুড়া মানুষরে যুদি হয়, এক্সপায়ার ডেট গেইয়ে গেইলে বুড়ো, অ যেডা আঁর চইলর বস্তা আলগাই দঅ, যেডা হদে সাইটো। বস্তা আলগাইয়ুম দে বল ইবা এহন আর নাই। হদে অ যেডা ইয়ান হই দে না, বস্তা ইবা তোঁয়ারে দি ফেলাই। হদে তইলে তুই সাইটো। ইসো। এতন আলগাই দিতো হই দে আলগাই ন ফারের, ইয়া দি ফেলাই দে expire date I গেইয়ে গই। লইয়েরে বাইর যাইবো গইল্লে। অনরারে এহনো বাতাস ইবা ফাই আঁত্তে লাদ্দে। নইলে সুবহানাল্লাহ হইতে কেনে দেরি অর? বড় গরি হঅ সুবহানাল্লাহ। ইবা এনে সুন্দর আওয়াজ অইয়ে। আল্লাহ খুশি অই গেইয়ে গই। আর নুরুন নবী মদিনাত্তুন খুশি অই গেইয়ে গই। হ্যাঁ, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 14, হঅ না 14, 14.5 মাও গেইয়ে গই, বাফও দুনিয়াত্তুন পর্দা মোবারক অইয়ে। খাজা গরিবে নওয়াজ হদে আঁত্তে শান্তি ন লার, ঘরত গেলেও শান্তি ন লার, বাগানত আইলেও। এন উগ্গুয়া মানুষ আঁর হাছে ফাটাও, যিবা আঁর অন্তরত কি দিবো? শান্তি ন ফাইলে মানুষ ইবা বেশি দিন ন ঠরে তো। ইবা অস্থির অস্থির ভাবে একদিন দুনিয়াত্তুন যাইগই। খাজা গরিবে নওয়াজ বাগানত ঘুইত্তে ঘুইত্তে বাগানর এক্কান গেইট আছিল। গেইটর ঢাকত যাই দরজা ধরি থিয়াই লইয়ে। হত্তুন উগ্গুয়া মানুষ আইয়ের। এব্বেরে ঘামে টামে ভিজাইন্নে, হর সুরত উন্নত ন, চেহারাগান বেশি সুন্দর জ্বলের। আঁরার দেশর উগ্গুয়া হতা আছে, নেককার অইলে বদনে দেহা যায়। নেককার অইলে বদনে দেহা যায়, চেহারায় বুঝা যায়। খাজা গরিবে নওয়াজের ফলর বাগানের গেইটর দরজাত আই থিয়াইয়ে। খাজা গরিবে নওয়াজ হদে ইবা মুসাফির অইবো। ইবা কি অইবো? কমপক্ষে ইবারে বোয়াইয়েরে ছাডাইর মইধ্যে বোয়াই, আঁরা তো আফেল আঙ্গুরর বাগান। দুয়া চারগুয়া আঙ্গুরর থোয়া যুদি হাবাইত ফারি, অন্তর খুশি অইলে আঁর লাই দোয়া গরিবো। সালাম দিল। কিন্তু ইবা বড় উগ্গুয়া আল্লার অলি। যে কুনু উসিলা দি আল্লায় ফাটাই দে। ইবার নাম অইলদে হযরত ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। আইয়ুন, আইয়ুন, অনরা মুসাফির উডি কেলার। আইয়ুন, বইয়ুন, ছাডাইত বইয়ুন। আঙ্গুরর থোয়া হইবা সুন্দর ফাক্কে লাল অইয়ে। এইল্লা ছিঁড়িয়েরে দুই দিয়া আনি সামনে দিল। হদে অনে হঅনত থাকন নি? আঁই খাজা গরিবে নওয়াজ আঁর মনর হতা উন অনরে হঅনত থাকি। আমার মনের কথাগুলো আপনাকে বলতে থাকি। বউত হতা হইলে ভিতরে কি অই যায়? আলগা অই যায়। ঠিক নিয়ে? অয়, এইল্লা বউত মাইয়াফুয়া অল আছে। ঘরর ফুতর বউঅর হতা ইক্কা মজিম আরেক বেডিরে বুঝাই ন ফাইল্লে ইতির ভাত হজম অইতো ন। এইল্লা বউত মাইয়াফুয়া অল আছে। ফুতর বউঅর হতা ইক্কা মজিম বুঝাই। আছে না? আছে না, অ না? ইয়া শীতকাল চলের দে না, না? দুই চাইরগো মাইয়াফুয়া একসাথে এক লাগাত বইস্যে। উইবো ঘরত্তুন যাইয়েরে ইন্দি বইবো দেরি। ঘরত ফানা বাট্টা লই বই, ফানা এক কিলি আদা দিয়েরে ভালা গরি গলাইয়ে। ফুতর বউও ঘরত ঝাড়ু দের। উইবো হদ্দে, "ও বউ, তুঁই হাম গরো নি, আঁই এক্কানা আঁডি আই।" ফান এক কিলি দি আর এক কিলি আতত লই ইক্কা গেইয়ে। দে আড্ডাখানা উগ্গো। ন মাতর কা? মাইয়াফুয়া এইল্লা দল আছে তো। ইবা যাইয়েরে ফোঁছি ন ফারে, অত্তুন দলত্তুন উগ্গোয় মাতি উডিল, "ও বা সলমার মা।" হদে কি? হদে ইবা তোর বউ আইন্যোস দে না? এইসো। তুই ইবা ফুতর বউ আইন্যোস দে না? হদে কিয়া? হদে আঁর সালাউদ্দিনর অর বাড়িত এক এক মোলা দিয়ে দে গালত গলাই ন ফারির। এক এক দুই ফিডে দিয়ে দে ভাই। ইবার ইয়া মাথা লড়াই দিয়ে না, ইবাত্তে তো খিয়াল ন আছিল। এক মোলা দিয়ে দে গালত গলাই ন ফারির, এত অত ডুঁই ফিডে। শীত ফিডে দিয়ে দে। অবুক সল উগ্গো দিয়ে দে, অবুক আঁড্ডি ন বাজের। ইবার মাথা লড়াই দিয়ে না। ইবার ন বই, ভাই আবার দিয়ে দুঁর। ইয়া চ। এক্কান শান্তির সংসাররে সামাইন্য মোলার লাই অশান্তি গরি ফেলার দেইল্লা বউত মা বইন অল আছে না? ওবা মা বইন অল, হান ফাতি ওয়াজ হুনো, উন তোঁয়ারার ফজিলত বর্ণনা দে। তইলে ইবা ঘরত যাইয়েরে আবার ফানে বাট্টা লই বইস্যে। বউয়ে, ফুতর বউয়ে উনে ফান ফান। অর অলত্তে তো বাইক্কা কাম নাই। ইবা উনে ফান ফান। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়্যে ডুঁই ফিডে দিবার লাই। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়্যে দে মোলা দিবার লাই, সল দিবার লাই। ইয়ে বাজাই দিয়ে না? এক্কান শান্তির সংসাররে সামাইন্য মোলার লাই অশান্তি গরি ফেলার দে। ভুলর ফাল্লা। ওবা, হঅরি অলরে হইদ্দে, তোঁয়ার মা কি মোলা কি ফেডে লই ন খা না? ডুঁই ফিডে ন খা না? এই সামাইন্য মোলার লাই, গলার লাই যে গোডাক্কান সংসার নষ্ট গরি দিলি। আঁর উগ্গো নিজর এগানা, নাম ন হইদ্দে, আঁর উগ্গো নিজর এগানা। মাইয়াফুয়া বিয়া দিয়ে দে 3 মাস ন অয়। বিয়াইর বাড়িত মাইয়াফুয়ারে চাইতো গেইয়ে দে। বিয়াইনে দাফে দাফে মোলার লাই এদ্দে ডুঁই ফিডার লাই এন পজিশনে ইবারে হতা হইয়ে দে। ও বিয়াইনে হদে, আঁই তো মাইয়া বিয়া দি দে, হজ্জদার বেশ অই গেইয়ে গই, কিস্তি লই, এই লই, হেই লই। ইবা বুঝিবার? বিয়াইন ইবা তো ন বুঝের, ফোয়া বিয়াইন ইবা ফাক্কা অই গেইয়ে গই। আরে বাপ রে বাপ, ইবারে এন হোয়া হইয়ে দে ভাই। ইবা বাড়িত দূরে সিনা ধরি আইস্যে দে। আঁর বিয়াইনে কেন আঁরে এইল্লা বেইজ্জত গইল্লো। এই সিনা ধরি আইস্যে দে দূরে দুনিয়াত্তুন গেইয়ে গই দে। আঁই নিজে জানাজা ফরাই দে। গোডা এলাকা হবর অইয়্যে। ডুঁই ফিডে এদ্দে মোলার লাই বেইজ্জত গরি গেইয়ে দে বিয়াইনরে। ওনারার জীবনত দুঃখ ন না? ওবা হঅ না। ইয়াল্লা বিয়াইন অলরে হইদ্দে। এহন তোঁয়ারাত্তে ফিডে ইক্কে ইক্কে বানা ফইত্তো ন, লাস্তাত এহন আঁরার মরত ফোয়া অলে ডুঁই ফিডে বেচের। হউগ্গো আনি আইক্কা মজিম গালদি গলা দিবি। খা আইক্কা মজিম। তো ফরিয়ার মাইয়াফোয়ারে লই ডিস্টার্ব ন গরিস। মোলা এক গাট্টি আনি চাইর মিক্কে গিরি দিবি। হবি যিবা খাইতো মনে হয় ইবা খা। এ ফোয়া অলরে হইদ্দে। হবি আঁর বউরে ন জ্বালাইস, মোলাত্তুন খা। উন দরকার না? সমাজর লাই দরকার না? ইয়ার লাই ওয়াজ ইয়ান গরি দিলাম দে। কিন্তু ওয়াজ চলে দেখা যা গরিবে। ইয়ান কিয়ার লাই, ইয়ান মাঝে মাঝে কিছু আগাছা আঁড়ি ফেলিলে গোছা ঠিক থাইবো। তইলে আইয়ন, ইবার আঙ্কুর খাবার না? খাজা গরিবে নওয়াজ ধরি ন ফারে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি এক্কান এক্কান হতা বুঝার, ইবা উগ্গো উগ্গো ছিঁড়ি ছিঁড়ি হার। বেশ হতক্ষণ হতা বুঝাইয়েরে অন্তরগান কি অইয়্যে? আলহা অইয়্যে। আলহা অনর ফরে উবা হদ্দে ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি, ইবা হদ্দে উবা, অনর বাড়ি হডে, ঘর হডে, ঠিয়ানা হডে, হইত দিতাম ন। অনর চেহারা মুবারকে হবর হদ্দে, তুঁই একজন আওলাদে রসুল। তুঁই একজন আওলাদে রসুল। উবা হদ্দে, আঁই নবীর বংশধর। তইলে আঁই ফইর মানুষ, তুঁই আঁরে বড় মহব্বত গরি আঙ্কুর খাবাইলা, আপেল খাবাইলা। আঁই তোঁয়ারে এইল্লা কিছু খাবাইম না, এইল্লা কিছু নাই। তবুও তইলে উগ্গো আছে, হনে হন টাইমত আঁরে লুটি উগ্গো দিয়িল। কি? আঁই আদ্দান খাইলাম আর আদ্দান এডে রাক্কিলাম ফাল্লা। আত দিয়েরে আত গলাইয়্যে তইলার ভিতরে, দেখে দে বা লুটি বেশি দেরি অইলে শক্ত অই যাতো। এসে হন নি? ইবা হদ্দে, ধরো ওবা, আঁর তো আর কিছু দিবার নাই। তোঁয়ার হতাবার্তা উনি আঁর মন খুশি অইয়্যে দে, ইয়ান দি। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, ইবারে ফরিষ্কার গাছত্তুন ছিঁড়িয়েরে আঙ্কুর খাবাইলাম, ইবারে কি দেছ? এক্কান লুটি, ইয়ান গালত দেতে দিয়ো ভাই, ইয়ান এই মাথাত্তুন এই মাথা যার, তো ইয়ান নরম নঅর। বুইজ্জো? লুঠি ইয়ান কি নঅর? নরম নঅর। আঁই এইল্লা এক্কান হতা হইলাম আর একবার। নয়া বিয়া গরি কিন্তু অউরর বাড়িত গেইয়ে দে। হডে? তো নতুন অউরর বাড়িত যেত্তে গেইয়ে, মাইনতুয়া যা শক্ত ন অইবো? এইসে হঅন নি? দুলোয়া ইবার মাইনতুয়া যা কি অইবো? নতুন অউরর বাড়িত গেইয়ে দে। অউরিয়ে হদ্দে, নিজর মাইয়াফোয়ারে হদ্দে, তোর জামাইরে হইল্লা গরি লুয়াই দিয়া ফরে, হাবা ফরে হাবা গই। আঁরা যা গরা ফরে গরি দি ফেলাই। ইতি একবারে গোস্তর ফেঁলা, গরু গোস্তর ফেঁলা দিয়ে ঢালি। আইচ্ছা মজিম। ঢালি যেত্তে দিয়ো ভাই, গোস্ত এক্কানা সিদ্ধ কি অইয়ে? হম অইয়ে, উইতে গালত দিয়ে রে ভাই, ইয়ান লই যুদ্ধ চলের। বুইজ্জো? জামাইয়ে জিনিস ইয়ান গালত দি হতন ই মাথা আনের, হতন ই মাথা আনের। তো শক্ত। এডে শক্ত ইয়ান চাবাইতে চাবাইতে বউঅরে হদ্দে, ইয়ান কি দিয়স দে আঁরে? উন তো ভালা গরি শুদ্ধ ন অয়, সিদ্ধ ন অয়। তো বউয়ে হদ্দে, উন গম ন লাইলে ইয়ান ফেলাই দঅ না, আর এক্কান লঅ না। গালত্তুন এইল্লা লইয়েরে ফেলাই দেদ্দে। তার উগ্গো শালি, হঅ না কি? আলি হঅ দে এরি। ও দুলাভাই, আঁরে ফেলাই হাই ফেলাইতে লাইগ্গো দে না। আরে বাপ রে বাপ। বউঅরে হদ্দে ন মাতি থাক তইলে। ইতে গালত্তুন বউত যুদ্ধ গরি গিয়ে, ইয়ানরে আবার সুরকার মইধ্যে ডুবাইয়ো ভাই। হদ্দে বইন, তোল্লাই বুলি গিলা ন যার, বুইজ্জো? তোল্লাই বুলি ভিতরে ন যার, ইক্কা আইছে, বুইজ্জো? ওবা দুলাভাই অল, সুযোগ ফাইলে হাম ইয়ান চালাইত্তার নি চাইয়ো। হদ্দে ধর ইয়ান খা, উইবে তো এব্বারে সুরকাত যেত্তে গলই ইয়ান লইছে মিক্কা ন অইয়ে না। এব্বারে গালত দিয়ে মতো সডর গরি গলি গিয়ে গই। হদ্দে দুলাভাই, একবারে হাজার গানত্তুন এক্কান বাছি দিয়স। গোস্ত ইয়ান বেশি গম লাইগ্গে। হদ্দে ইয়ান গম ন লাইবো না, ইয়ান লই আঁই হম যুদ্ধ গরি নে। ইয়ান তোর তো গম ন লাইগ্গে কিল্লাই, তোরে তো ফাইত গরি এরে দি। তোর তো ইয়ান গম ন লাইগ্গে। ইয়ান যা যুদ্ধ গরা ফরে, আঁই এনা গরি। ইয়াল্লাই, ওবা আলি অল তাইলে, দুলাভাইয়ে দিলে সতর্ক গরি হাইয়ো। ইতে হইল্লা গরি ইয়ান তুই আইজো হই ন ফারর দে। আইচ্ছা, ইয়ান লসালু এক্কান হতা হইলাম। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই, এক্কান কি দিয়ে হইলাম দে? ওবা গালত দঅ। গালত দিয়ে দে, ইক্কাত্তুন ইক্কা যার। ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই হদ্দে, অবু কিবা, আঁই গেলে গই তুঁই লুঠি ইয়ান ফেলাই দিবা। ইবাত্তে জানো ইয়ান, আঁই গেলে গই লুঠি ইয়ান। কারণ তুঁয়ারে ইয়ান লুঠি ন দি, মনে মনে হদ্দে ইয়ান এক্কান নিয়ামত। বড় গরি হঅ না। ধরো, এক গলস ফানি হঅ, লুঠি ইয়ান দি এক গলস কি হঅ? ফানি। যেত্তে হাইয়ে লুঠি ইয়ান ফেট মোবারকত আই গিয়ে গই। রুটি এটা পেটে আসার সঙ্গে সঙ্গে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, 14.5 বছর বয়স চলের, এই ফাগল আঁরে কি হাবাই দিল, এই মুসাফির আঁরে কি হাবাই দিল, এই সামাইন্য লুঠি ইয়ান ফেডত আইয়নর দের, উজকুরুল্লাহ, দেখতে তো সমস্ত শরীরের পশমে পশমে জিকির শুরু হয়ে গেল। তইলে ইয়ান লুঠি ন, ইয়ান বেলায়ত। ইয়ান লুঠি ন, বেলায়ত। জিকির, জিকির চলের, বাগান গম ন লার, বাড়িঘর ভালা ন লার, মনে চাদ্দে হনো আল্লার অলির দরবারত যাইবো গই লাই। তইলে বেলায়তর জিনিস দি ফেলাইয়ে না? আইচ্ছা, হঅন নি? অবু কিবা, আঁরে ইয়ান কি হাবাই দিল হইয়েরে ইক্কা গরের দে। আছে না? গেইয়ে গই। লারা দিয়েরে গেইয়ে গই, আল্লার হাছে ফরিয়াদ গরি দে, এন উগ্গা মানুষ আনি দঅ, যিবা আঁর জীবনরে কি গরি দিবো? ফরিবর্তন। উইবা গেইয়ে গই, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই গেইয়ে গই। ইবা তরাতরি বাগানত্তুন বাইর অই গেল গই, খাজা গরিবে নওয়াজ বাড়িত গেইয়ে, বাড়িঘর গম ন লার। অলাত অলরে ডাইক্কে, চাচা অলরে ডাইক্কে, ওবা আঁই আর বাড়িঘরে থাইকতাম ন। তো হডে যাইবা? আঁই ন হনো আল্লার অলি অলর দরবারত যাইয়ুম গই, নইলে হনো এলমর জগতত ঢুইক্কুম গই। উচ্চ স্বরে বলুন সুবহানাল্লাহ। বাড়ি বেচি ফেলিল, বাড়ি বিক্রি গরি দিল, টিঁয়াগুন তুলিয়ার লইয়ে খাজা গরিবে নওয়াজ। বাগান বিক্রি গরি দিল, বিক্রি গরি টাকা ফইসাগুন হডে লইয়ে? তুলিয়ার লইয়েরে এক্কান বাফর চাডাই আছিল, ইয়ানরে বডি লইয়ে, নামাজ ফইত্তো দে ইয়ান। উগ্গা বালতি আছিল বাফের স্মৃতি, এই জবানাত। ইবারে আতত লইয়্যে। এগুন লইয়েরে যেই মাদ্রাসাত তাঁই লেখাপড়া গইত্তো, সাজিস্তান কান্দাহানত। বাড়ি হডে? সাজিস্তান কান্দাহান, ইরানের ফাশাফাশি খাজা গরিবে নওয়াজর বাড়ি। সাজিস্তান কান্দাহানত। যাইয়েরে যেই মাদ্রাসাত লেখাপড়া গইত্তো, খাজা গরিবে নওয়াজ মাদ্রাসাত যাই ফোঁইছ্যে, থইলা ফুরা টিঁয়া ন? এই যে হন নি? থইলা ফুরা টাকা। হুজুর অলে হদ্দে, "বা মঈনুদ্দিন, তোঁয়াত্তে কি অইয়্যে?" "হুজুর, গেরাম ছাড়ি যাইয়ুম গই। এডে এক থলি টিঁয়া আছে, যেগুন মাদ্রাসার এতিম মিসকিন ফোয়াছা আছে, এবং মাদ্রাসার জন্য আমি এই টাকাগুলো আমার মা বাবার ইসালে সওয়াবের জন্য দিয়ে গেলাম।" দি ফেলি। তে নিজে টিঁয়া ফইসা ন রাকে, বেগ্গুন। তাঁর উগ্গা হুজুরে বেশি মহব্বত গইত্তো, খাজা গরিবে নওয়াজরে। "ও মঈনুদ্দিন, তুঁই যে যাইতে গেলা গো, আতত চাডাইগো আছে দে আর বালতিও আছে দে, আঁরে দি যঅ না। আঁই আওলাদে রসুলর স্মৃতি হিসাবে ঘরত রাই দিয়ুম।" এ চাডাই এদ্দে বালতি উগ্গা উস্তাদরে। হডে যাইবা মঈনুদ্দিন? হদ্দে হুজুর হইত ফাইত্তাম ন, রওনা দি। রওনা দিয়েরে ভাই, হাঁটতে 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 গেরাম পাস অই গেইয়ে গই। জাগা পাস গরি ফেলাইল, জামা পাস গরিয়েরে বোখারা আই গেল গই। বোখারা নামক এক্কান জাগাত আই গেইয়ে গই। দেখের দে উগ্গা বড় আলেম, ফোয়ালরে দরস দের। হযরত ইসমাইল বুখারী রহমতুল্লাহ আলাইহি। কি দের? দরস দের। ইবা, ও ভাই, কে ন যাইয়্যো, অনে মঈনুদ্দিন, অয়, আওলাদে রসুল, হদ্দে অয়। অনত্তু যুদি এলম শিখতে মনে হঅ, কোরআন হাদিসের, আঁর দরবারত থাকিত ফারিবেন। আজিয়াত্তুন তোঁয়ার অভিভাবক আঁই। খাজা গরিবে নওয়াজ হদ্দে ইন্দি উগ্গা সুযোগ আছে। তেঁই দরবারত 2 বছর থাকিল, 2 বছর থাকি কোরআন হাদিস কিতাবের এলম অর্জন অইল। 2 বছর অইয়েরে তেঁই দরবারত আর গম ন লার। হদ্দে হুজুর, আঁরে বিদায় দঅন, আঁত্তে আর ভালা ন লার। তইলে 14.5 বছর বাদে বার অইয়্যে, ইন্দি 2 বছর, হত অইয়্যে? 16.5 বছর অই গেইয়ে গই। 2 বছর ফরে আঁডেদ্দে, শুধু আঁডেদ্দে। বউত জাগাত তেঁই মঞ্জিল গরি গিয়ে, শেষ ফজার আই গেল গই দে নিশাপুর এক্কান নামক জাগা। কি নাম কইলাম? নিশাপুর। আইয়েরে গাছতলা বইয়েরে চিন্তা গরের, হুইক্কে যাইয়্যুম? হডে যাইয়্যুম, হডে গেলে শান্তি ফাইয়্যুম? গাছতলা বই বই চিন্তা গরের, দেখের দে ভাই, আঁরা জুলুস যাদ্দে যেইল্লা মানুষ মিছিলে মিছিলে যার, এইল্লা হদু মানুষ রাস্তা ইবাদি যার। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি গাছতলাত্তু চিন্তা গরের দে এগুন যার হডে? এইল্লা মিছিলে মিছিলে মানুষ এগুন। উগ্গারে ডাকি ফুছার লদ্দে, ভাই, হডে যর? হদ্দে ফীরের বাড়ি। কিয়র বাড়ি? হদ্দে ফীর ইবা কেন? হদ্দে যিবা আত তুলিলে মানুষর মনর মকসুদ ফুরা অই যাগই। খাজা গরিবে নওয়াজ হদ্দে লাইন তো আঁত্তু লওয়া ফরিবো। যিবা আত তুলিলে দোয়া কি অয়? কবুল অই যাগই। তাড়াতাড়ি খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি তারার ফিছে আঁডা শুরু গইল্লো। আঁইট্টে আঁইট্টে দেখে দে বিরাট এক্কান ময়দানত বড় বড় এই যুগর বড় বড় বুজুর্গ আলেম অলে বয়ান দের। বড় বড় বুজুর্গ আলেম অলে কি দের? খাজা গরিবে নওয়াজ হদ্দে এই টাইমত আঁরে কেউ ন চিনে, আঁইও মাহফিলর এক কোনাত ফিছদি বই গেলাম। ওয়াজ শুনের, কিন্তু এই দরবারে যিবা ফীর সাব ওসমান হারুনি রহমতুল্লাহ আলাই, ইবা হুজারা মুবারকত বেডি আছিল। কিন্তু আল্লাহর অলি অলত্তু বেলায়েতর চোখ আছে তো। উন ন মাতর কা? আহা। খাদেমরে ডাক দিয়ে উসমান হারুনি রহমতুল্লাহ আলাই, "ওবা, میں نظر میں دیکھتا ہے، یہ مجلس میں اولاد رسول حاضر ہے۔" খাদেমরে হদ্দে, আঁই নিজর চোগে দেখি দে, মাহফিলত উগ্গা আওলাদে রসুল আইস্যে। আজি বউত বছর বাদ আঁর মজলিস ধইন্য অই গিয়ে গই। محبت لے کر لے آؤ۔ ইবারে মহব্বত গরিয়েরে লই আইয়্যো। খাদেমে হদ্দে, এডে হাজার হাজার মানুষ, আঁই ইবারে চিন্নুম কেনে? এডে হাজার হাজার মানুষ, চিন্নুম কেনে? ইবা হদ্দে, সাজিস্তান কান্দাহানত্তুন মানুষ উগ্গা আইস্যে দে, ইবার নাম মঈনুদ্দিন। এদ্দুর হইবে। যঅ। খাদেমে ডাক মাইল্লো, ওবা, সাজিস্তান কান্দাহানত্তুন উগ্গা মানুষ আইস্যে দে, যার নাম মঈনুদ্দিন। এইল্লা মঈনুদ্দিন বউত নাই নে? উইতে হদ্দে আঁর বাড়ি যেডে অইবো গই, ফিরে যেত্তে ডাক দিয়ে, তইলে মইনুদ্দিন অইয়ে দে অইয়ে, বাড়ি হডে অইবো গই। এই টানত কমপক্ষে ফিরের কাছে আঁরে কেউ লই যাইবো গই। এইল্লা হউগ্গা মইনুদ্দিন থিয়ে গিয়ে গই। উইবা হাদেমে চিন্তা গরে দে মইনুদ্দিন লাইবো দে কবু। বুইজ্জো? এডে এত অই গেলে তাই অইতো ন। আবার গিয়ে ওসমান হারুনি রহমতুল্লাহ আলাইহির কাছে, হুজুর, এইল্লা মইনুদ্দিন বউত জন দাঁড়িয়ে গেলেন, হারে ডাইক্কুম? এহন ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, মইনুদ্দিন যিবা আইস্যে সাজিস্তান কান্দাখানত্তুন, যার বাফর নাম গিয়াসুদ্দিন, সুবহানাল্লাহ। ইবার মার নাম অইলদে উম্মুল ওয়ারা, ডাক নাম মেহনুর, ইবারে ডাকো। সাজিস্তান মা বাফর নাম ধরি যেত্তে ডাক মাইরগে, আরগুন বই গিয়ে। তইলে আসল বার অইয়ে না? খাজা মইনুদ্দিন রহমতুল্লাহ আলাইহি হদ্দে, এত হাজার লাখ মানুষত্তুন যে মানুষ আঁরে খুঁজি বার গরি লই ফেলাইয়ে, তইলে ইবারে লাইবো দে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। খাজা গরিবে নওয়াজ ওসমান হারুনির কাছে ফোঁইছ্যে। সালাম দিল, "আসসালামু আলাইকুম ওলি আল্লাহ।" ওসমান হারুনি বুকত বেড়াই ধইল্লো, আজি আঁই এই দরবার ধইন্য অই গেই গই, আঁই মুরিদ ফাই, ভক্ত ফাই, আশেক ফাই, কিন্তু অলাদে রসুল ন ফাই। আজি উগ্গুয়া অলাদে রসুল এই দরবারত আইস্যে, কেয়ামতর দিন তুমি মইনুদ্দিনকে নিয়ে আমি কেয়ামতর দিন আল্লাহর কাছে ফখর করব। আল্লাহু আকবার। স্লোগান ইতারা দিতো ন, তুই দিয়স দে গম অইয়ে। ইতারা ভোটর লাই বই লই দে। ভোটর লাই বই লই দে। ইতা হদ্দে টিঁয়া লইয়ুম, স্লোগান দিয়ুম। গালদি ফেনা বার গরিবো ইতারা। আঁর নবী বদরর যুদ্ধ জয় গরি আঁর রসুল নিজে স্লোগান দিয়া শুরু গরিবে। যে ব্যক্তি স্লোগান দিবে, ইতার কল্লা কিয়ামতর দিন বউত উঁচাত থাইবো। আল্লায় আঁরারে কবুল গরক। বড় গরি হঅ না। অনাত্তু হনো বিরক্তি লার না? হতা বুঝত আইয়ের না? একবারে সহজ ভাষা দি বুঝাই দিদ্দি। তইলে আইয়ন, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই এন মহব্বত গরের দে ভাই ওসমান হারুনি রহমতুল্লাহ আলাই। এক্কই মহব্বতে 20 বছর। অইছে? হ বছর? তইলে আইস্যিল দে 16.5। এডে অইয়ে দে? হত অইয়ে? সাড়ে। আইজো শাদি মুবারক ন গরে, ডুব মারি গিয়ে গরে চঅ। ওসমান হারুনি রহমতুল্লাহ আলাই হদ্দে, ও মইনুদ্দিন, লাব্বাইক হুজুর। আঁই তো বুড়ো অই যাইর। তুঁই হত 20 বছর আগে আইস্যো দে আঁর হাছে। এহন আঁই কমপক্ষে হনদিন না হনদিন দুনিয়াত্তুন মাজারত যাইগই, হোয়া ন যায়। কিরে তোরা লড়ার কারে? তইলে হনদিন যাইগই হোয়া ন যার, আঁইও বয়স্ক অই গেই গই। তুঁই মইনুদ্দিন 20টা বছর যেত্তে এডে থাইক্কো, তুঁয়ারে কিছু নিয়ামত দঅন নান আঁর উদ্দি দায়িত্ব অই গেইয়ে। নিয়ামত মানে খেলাফত এরি। নিয়ামত মানে খেলাফত। উবাই আদ্দান হামাই দে কবরে গিয়ে গই। ইব্রাহিম কান্দুজি। আইয়েরে হাজির অইয়ে, 20 বছর যেত্তে অইয়ে, আঁরা আখেরি টাইম, আঁই বউত বার আল্লার ঘরত গেই, মক্কা মদিনা গেই, শেষ টাইমত উগ্গুয়া, আখেরি টাইমত মৃত্যুর আগে এক্কান আঁর নবীরে সালাম দি আই গই। চলো আঁরা উগ্গুয়া কাফেলা গরি মদিনা যাই গই। খাজা গরিবে নওয়াজ হদ্দে, আইজো তো মদিনা যা ন অয়, হদ্দে অনরে লই, ফিররে লইয়েরে যাইতে অইলে তো ইন আঁর বড় খুশ নসিব। বড় গরি চলো না বাজান। হদ্দে যাইবার আগদি এক্কান হাম গরি। 1000 বার সূরা এখলাস শরীফ ফরো। কুল হু আল্লাহ। অজিফা দিয়ে দিয়া। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। 1000 বার কি ফইত্তো কই দে? সূরা এখলাস শরীফ, কুল হু আল্লাহ। ইবা ইসিম আদায় গইত্তে গইত্তে 1000 বার অইয়ে, অ বাজান 1000 বার ফরগি। ওসমান হারুনি রহমতুল্লাহ আলাইহির হতা, ফরগিও না, হদ্দে ফরগি। হদ্দে ফরগিও যেত্তে তইলে আঁর হুজারার ভিতরে আইয়ো। আইস্যি। চোগ্গুয়া বন্ধ গরি আসমান উজু চঅ। ইবারে হদ্দে বেলায়ত। খাজা গরিব নওয়াজ 1000 বার সূরা এখলাস ফরিয়েরে ফিরর অজিফা আদায় গরের। চোখ বন্ধ গরি আসমান উজু চার দে। হুজুর, আঁরে কি ফরা ফরাইলে, আঁই তো আল্লাহর আরশ আজিম ফইজ্জন্ত আগাগোড়া দেখির। ওসমান হারনি হদ্দে, আলহামদুলিল্লাহ। আর 1000 বার ফরো, আর 1000 বার ফরাইয়্যে, ফরগি হুজুর। এবেলে মাডির নিচে উজু চঅ। হুজুর, আঁরে কি দেখাইতে লাইগ্গন, আল্লায় চোগর ফর্দা এত খুলাখুলি দিয়ে দে, আঁই তাহতর ছড়া ফইজ্জন্ত আগাগোড়া দেখির। হদে হদ্দুর ফইজ্জন্ত দেইকতে লাইগ্গো? হদে ইবার ফরে ফানি, এইসে কঅ। দুনিয়ার ফরে, ফানির ফরে দে আগুন জ্বলের। এইসে। ফানির ফরে কি জ্বলের? তো ফানির ফরে আগুন জ্বলের দে আগুনে গুনে ডিস্টার্ব নঅর না? হদে না। আগুনে ফানি অলরে বরফ অইতো ন দের। গরম গরের দে আল্লার জগতর ফানি তুলিয়েরে যেন মানুষে খাইত্তারে মতো। বড় গরি কঅ। তইলে এই জগৎ, এই জগৎ, মাশরেক, মাগরেব, আইমান, আইসার, উতুরে, দক্কিনে, ফশ্চিমে, চাইরো মিক্কে দেখাই ফেলাইয়ে না? হদে আঁর ফর্ব শেষ। আঁর যা দিয়া ফরে, তোঁয়ারে দি ফেলাই, চলো এবেলে, কাফেলা গরিয়েরে মক্কা মদিনা। হদে হারে লইয়ুম, অনত্তু লক্ষ লক্ষ মুরিদান, হারে লই যাইয়ুম? বেগ্গুন তো যইন্যে। হদে যে মুরিদ বেশি গরি নামাজ এবং তসবিহ আদায় গরিগি, এইল্লা মুরিদ বাছানা গরো। যিবা তসবিহ আদায় গইত্তে গইত্তে আঁর বেলায়ত ফাই ফেলাইয়্যে। সুবহানাল্লাহ ন কইলে? ইবাই আল্লার অলি। বাইছতে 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 খাজা গরিবে নওয়াজ, তেঁরে যেত্তে দায়িত্ব দিয়ে, ইবা চোখ অলা ন না ইয়া? বাইছতে বাইছতে 62 জন মানুষ বাছানা অইয়্যে। লাখ মানুষত্তুন হজন? 62 জন মানুষরে বাছানা গইল্যো মতান্তর। হদে হুজুর, এই মানুষুন ফাই। হদে তইলে উগ্গুয়া কাফেলা অই গেইয়ে গই। আঁডনর ফঁত, হঅ না কিয়র ফঁত? আঁডি আঁডি মদিনার উদ্দেশ্যে রওনা দিয়ে। খাজা গরিবে নওয়াজ হদ্দে, জীবনত কুনুদিন মদিনা শরীফ ন যাই। আঁই আওলাদে রসুল নবীর বংশধর বুলি হইয়্যে। আজিয়া যাইয়ুম দে যাইয়ুম। কাবায়ে মুআজ্জামা ঘুরিয়েরে যেত্তে তোয়াফ গরি মদিনা শরীফ যাইয়ুম। আহা, হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। হাদিসে রসুলর মইধ্যে হইয়্যে দে নুরুন নবী দুনিয়াত যেভাবে জিন্দা ছিলেন, রওজা মোবারকও সেভাবে জিন্দা আছে। আহা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই মক্কাত্তুন মদিনা শরীফত যেঁত্তে আইস্যে, ওসমান হারুনি হদ্দে, কিয়ার বাড়ি ঘরে বিল্ডিংঅত থাকা ফইত্তো ন, আঁরা 60 জনল্লা এক্কান তাবু টাগো। বড় গরি এক্কান কি টাগো? তাবুর মইধ্যে থাইক্কুম, অক্ত অনুপাতে আঁরা নামাজুন জামাত সহকারে হেরম শরীফত, মদিনা শরীফর মইধ্যে আদায় গরিগুম। খাজা গরিবে নওয়াজ এগুনরে হামত লাগাই দি আঁডা শুরু গরি গিয়ে। আঁর রসুল পাকর রওজা মুবারকত এত তো এইভাবে উন্নত ন অয়, ডেভেলপ ন অয়। খাজা গরিবে নওয়াজ হদ্দে ডাইরেক্ট যাই রওজার ঢাকত গেইয়ে গই। ডাইরেক্ট রসুল পাকর রওজা মুবারকত হাঁছে গেইয়ে গই। আরে, এডে কি দেখির? খাজা গরিবে নওয়াজ হদ্দে, মদিনা শরীফ ন আইলে হইত ফাইত্তো ন। আল্লার রসুলর রওজা মুবারকত্তুন এক এক টাইমে এক এক খুশবু বের হতে লাগলো। সুন্দর গরি অন্তরত্তুন উগ্গুয়া সালাম দিল, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নুরুন নবীরে উগ্গুয়া কি দিল? ইয়া রাসূলুল্লাহ, অনে রওজা মুবারকত জিন্দা। আঁই সালাম দি, আঁর বাফে হইয়্যে দে আঁই আওলাদে রসুল বুলি, হাসানি হুসাইনি বংশধর। অনে রসুল আঁর সালামর উত্তরও লইবেন, আঁর লই দেখাও দিবেন। একদিন গেইয়ে, খুশবু বার অর, শান্তি লাগের। হদ্দে 20 বছর ফীরর বাড়িত থাই গেইয়ে গই। আঁই আর ওসমান হারুনি আঁর ফীরর লই বাড়িত যাইতাম নাই, বাকি জিন্দেগিন আঁর রসুলর রওজাত হাডাই দিয়ুম। আর ফীরর লগে বাড়িত, আঁই এডে বাদ বাকি জিন্দেগি আঁর নুরুন নবীর কদমর মইধ্যে হাডাই দিয়ুম। নিয়ত আই গেইয়ে গই ইয়ান। ফথম দিন সালাম দিয়ে, দ্বিতীয় দিন আবার আঁর নুরুন নবীরে সালাম দের। হদিন অইয়্যে? দুদিন। ফীরর হাছে তাবুত যাই ফোঁইছ্যে। ওসমান হারুনি রহমতুল্লাহ আলাইহি নিজাম মারি বই রইয়ে। অ বাজান, হদে কি? আঁই আল্লার রসুলরে 2 দিন সালাম দিই, নুরুন নবীর রওজা মুবারক জিন্দা ন না? ওসমান হারুনি রহমতুল্লাহ আলাইহি হদে, হাঁ, আঁর নুরুন নবী জিন্দা। তে আঁর সালামর উত্তর ন দেদ্দে। ওসমান হারুনি রহমতুল্লাহ আলাইহি হদে, হনো এক্কান জিনিস ফাইবার লাই 3 দিন অপেক্ষা গরন ফরে। হদিন? মা ফীরে যেত্তে দিন বাঁধি দিয়ে, তইলে আর বাকি আছে দে অবুক, তইলে কিছু ফাইয়ুম। এশারর নামাজ ফরিবার লাই ঢুইক্কে দে ভাই খাজা গরিবে নওয়াজ হদ্দে, আর তাবুত ঢুইকতাম ন। এই এশার ইবাত্তুন ডাইরেক্ট ফজরর নামাজ ফরি বার অইয়ুম দে। আঁর নুরুন নবীত্তুন হতা লইয়েরে তারফরে যাইয়ুম দে। উচ্চস্বরে বলুন সুবহানাল্লাহ। আহা। মসজিদে নববী শরীফত্তুন ন বারর। তাহাজ্জুদর নামাজ অইয়ে, ফজরর নামাজ ফরার ফরে, নামাজ ফরি নুরুন নবীরে কি দিবো? উন ন মাতর কা? সালাম দিবো। এই টাইমত যিবা মদিনা শরীফর খাদেম আছিল, হঅ না? ইবা নামাজর সালাম ফিরাই দাঁড়িয়ে গেলেন। ওবা, অনরার মইধ্যে মঈনুদ্দিন যিবা বাড়ি সাজিস্তান, কান্দাহানত। ইবার তো শরীলর কেঁচ থিয়াই গেইয়ে। من رآني في المنام فقد رأى الحق। আঁই খাদেমে স্বপ্নত দেক্কি দে লাতিয়ে, মঈনুদ্দিনরে আল্লার রসুলর রওজা মুবারকত ঢুইকতো হইয়ে, নুরুন নবী বলে ইবার লয় সরাসরি হতা হইবো। হায়, হায়, হায়। আশেক বিনে কে বুঝিবে দয়াল নবীর, অনে আশেক বিনে কে বুঝিবে। ত্রিভুবনে রহমত নবী কোরআনে প্রমাণ, আশেক বিনে কে বুঝিবে। আদম থেকে ঈসা নবী নফসি নফসি করবেন সবই, উম্মত উম্মত বলবেন নবী হাশরের ময়দান। আশেক বিনে কে বুঝিবে। সুবহানাল্লাহ। চোগর ফানি ছাড়ি দিয়ো ভাই। হায়রে, আঁই যাইয়েরে এহন নুরুন নবীর রওজা মুবারকত কি দিতাম দে? ইয়ার আগে মদিনার রসুল আঁর খবর লই ফেলাইয়ে। আঁই এহন যাইয়েরে কি দিতাম দে? ইয়ার আগে ইমামুল আম্বিয়া আঁর খবর। হায়রে, আঁই হইল্লা গরি রওজা মুবারকত ঢুইক্কুম, ইয়ান তো বিয়াদবি। অবুক, আঁই আর তোর বিয়াদবি গরিত ফাইত্তাম ন। খাদেমে মানুষ সরাই দিল। ছোট মুবারকর বাদ দি খাজা গরিবে নওয়াজ নুরুন নবীরে সালাম দের আজিয়া 3 দিনত। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সঙ্গে সঙ্গে রওজা মুবারকত্তুন উত্তর আইয়ের, ওয়া আলাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। শব্দ উগ্গো বারাইয়ে আঁর নুরুন নবী। ওয়া আলাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ, ইযহাব ইলাল হিন্দ ওয়া হুয়া সুলতান। ইয়া রাসূলুল্লাহ, এগুন কি কইতে লাইগ্গো? আঁরে মাশরেকের কুতুব বানাই দিলা, ইযহাব ইলাল হিন্দ, হন হিন্দু দেশর মইধ্যে রাজা বানাই দিলা, ওয়া হুয়া সুলতান, এঁডিয়ার বাদশা বানাই দিলা। জাগা ইয়ান তো আঁই ন চিনির। হা হা। আঁর নুরুন নবী হদ্দে, খালেকে কুল বানায়া, মালেকে কুল নবী কো বানা দিয়া। আল্লাহ এই দুনিয়া ইয়ান বানাইয়ে দে, এই দুনিয়ার সমস্ত মালিকানা আঁই নবীরে আল্লাহ বুঝাই দি ফেলাইয়ে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। লাউলাকা লামা আজহারতু রুবুবিয়্যতি। খোদার রুবুবিয়ত ইয়ান প্রকাশ গরিবার লাই আল্লাহ আঁরে রাইক্কে দে। আঁই ইমামুল আম্বিয়ারে আল্লাহ বানাইয়ে দে। বড় গরি ন হইলে। খোদনসিব আর বদনসিব ন আছে না? নবীরে চোগে দেইক্কে, কিন্তু জাহান্নামত যাগই ফরিবো ইবার নাম আবু জেহেল। নুরুন্নবীরে চোগে দেইক্যে, নিজর চাচা। কিন্তু নুরুন্নবীরে চিনার মতো ন চিনে, ইবার নাম আবু লাহাব। হইছে হন নি? আফ্রিকার বেলাল হাবশি জান্নাতের টিকিট পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। ইয়ামনের ওয়াজ করনি নবীর জুব্বা পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। বারের গুন আইয়েরে বিয়াস্ত লই যারগই, ঘরর গুন নুরুন্নবীরে ন চিনিয়েরে জাহান্নামত যারগই। কিরে বা, ঠিক নি? আহা। আঁর রসুল হদ্দে, ও মইনুদ্দিন, আল্লাহ এত বড় দুনিয়া বানাইয়ে দে, إن الله زوى لي الأرض حتى رأيت مشارقها ومغاربها। গোটা দুনিয়া ইয়ান বানাই আল্লাহ দলা গরি ফেলাইয়ে, গোটা দলা গরি গোটা পৃথিবীকে আমি রসুলের হাতের তালুর মধ্যে দিয়ে দিয়েছেন। আঁই রসুলর আত মোবারক উজু চাই থাকো। তুঁই কিভাবে মদিনা টু হিন্দুস্তান যাইবা, ইয়ান আঁই নবীর আত মোবারক দেইলে ক্যাটালগ ইয়ান চোগে দেখিবা। আঁর নুরুন্নবী খাজা গরিবে নওয়াজরে মদিনাত্তুন হিন্দুস্তান কিভাবে যাইবো, গোটা ক্যাটালগ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি রওজা মোবারকত যাইবার আগদি হদ্দে তাঁর বড় খলিফা কুতুবুদ্দিন বখতিয়ার কাকি, তাঁর বিয়াই হামিদুদ্দিন নাগরি, ইবাও প্রধান খলিফা আছিল। দুনুজনরে হদ্দে, আঁর নুরুন্নবী আঁরে যে এক্কান ক্যাটালগ মদিনা শরীফ দেখাইয়ে, ইয়ান এখনো চোগত ভাসের। অনরাত্তু হনো বিরক্তি লাগের না? বুঝত আইয়ের না? তইলে চিনার মতো চিনিলে নুরুন্নবীরে, ইবা আর বেইজ্জত অইতো ন। ইবা ইজ্জত বাড়িবো দে। ঠিক নে? এক্কান ঘররে যত সাজাইবে এত সুন্দর। উগ্গা বউরে যত সাজাইবে এত সুন্দর। এক্কান মার্কেটরে যত সাজাইবে, ঠিক তদ্রূপ আঁর রসুলর যত প্রশংসা গরিবে, এত ইজ্জত তোঁয়ার কিয়ামত পর্যন্ত বাড়নত থাইবো। হইমতো ন, কি অইবো দে? বাড়িবো দে। যত আল্লাহর অলি দেইকতে লাইগ্গো, গৌসে পাক রদিয়াল্লাহ, খাজা গরিবে নওয়াজ, আব্দুর রহমান চরবি, সিরকুটি সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি জিকির গরনত আছে। বড় গরি ন হইলে? হত্তর বার হইলে বা, হত্তর বার হইলে। সালাতুন ইয়া। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। আসসালাম। সুবহানাল্লাহ হঅ না। আহা। সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। তুমি বড় দয়াবান খাজা, আমরা যে গুনাগার। তুমি বড় দয়াবান খাজা, আমরা যে গুনাগার। সুবহানাল্লাহ। ও খাজা গরিবে নওয়াজ। বুঝত আইস্যে না? নুরুন্নবী হদ্দে, ইয়া রাসূলুল্লাহ, বুঝত আইস্যে। তইলে যঅগই। মদিনা টু হিন্দুস্তান। এডে তোঁয়ারে বাদশা বানাই দি, রাজা বানাই দি। স্যার, উগ্গা মানুষ সুবহানাল্লাহ ইন্নি গালা দিল। তাড়াতাড়ি খুশি অই গিয়ে গই, এক দুঁরে তাবুত। এসে হন নি? তাবুত। আই গিয়ে গই ফীরর কাছে, ওসমান হারুনি রহমতুল্লাহ আলাইহির কাছে। হুজুর, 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 নুরুন্নবীর লয় আঁর দেখা অইয়ে। ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, দেখা অইয়ে দে ন, তোঁয়ার লয় হতা অইয়ে। হদ্দে অনে কেনে জানিলা? হদ্দে আনা আসমাউল কালাম। কি হতা অইয়ে বেগ্গুন এন্ডেত্তুন হানে উন্নি। বড় গরি ন হইলা দে। আঁর দায়িত্ব যিয়ান আছে, ইয়ান আঁই বাড়ি শেষ গরি দি, তোঁয়ারে যিয়ান দিয়া ফরে। আর নুরুন নবী যিয়ান দিয়া ফরে ইয়ান তোঁয়ারে শেষ গরি দিয়ে। তুঁই মনে মনে খিয়াল গরিগো দে বাদ বাকি জিন্দেগি মদিনাত হাডাইবা বুলি, আঁর নবী হঅর দে না, তোঁয়ারে বাত্তি জ্বলাইবার লাই জগত আর উগ্গাত ফাটাই দের। তোঁয়ারে লাইট জ্বালাইবার লাই আঁর নবী হঅর দে এডে এত শেড বাত্তি জ্বলের দে এডে তোঁয়ারে লাইগতো ন। যেডে আঁধার অইলো এডে উগ্গা মোমবাত্তি জ্বলিলেও খবর অই যাইবো গই। বড় গরি হঅ। তুঁই বাত্তি ন জ্বলো দে এডে জ্বলো গই। اذهب إلى الهند وهو سلطان। ভারতত যঅ গই। খাজা গরিবে নওয়াজ হঅদে, হুজুর, আঁই হনদিন ভারতবর্ষ চোগে ন যাই, হাইল্লাগা কেনে যাইয়ুম? এডে কজন আইন্নো? হঅদে এডে মোট 62 জন। হঅদে 62 জনত্তুন তোঁয়াত্তে যারে যারে ভালা লাগে, এত্তুন তুঁই তারে তারে লই যাইয়ো। এগুন আঁর মুরিদান, এগুন আজিয়া তোঁয়ার মুরিদান। ইবা মতান্তরে বাছি বাছি 20 জন লইয়ে। কজন? 20 জন। আহা, ইসলামল্লা হইল্যে ফাগল অইয়্যে চঅ। অথচ আল্লার ঘরত্তুন, নবীর ঘরত্তুন বাড়িত যাইতো গই খিয়াল ন? অথচ বউ ফোয়া তিয়াগ গরি দিয়ে দে, ফীরের হুকুম দিয়ে দে, মদিনার রসুলে অর্ডার দিয়ে দে, বউ ফোয়া ছাড়ি খাজা গরিবে নওয়াজর ফিছে রওনা দি ফেলাইয়্যে। সুবহানাল্লাহ। এ আল্লার অলি অলর লগে গরের দে বেয়াদবি। এ আল্লার অলি অলর মাজার ভাঙতো যার দে। হত্তর বদনসিব অলা মানুষ। মাজার ইয়ান তোর নসিবে ধইত্তো ন। এল্লাই সব সময় ওয়াজে কালামে কই, ওয়াবি মাদ্রাসাত টিঁয়া ন দিবে। ওয়াবি মাদ্রাসাত টিঁয়া দঅন মানি এজিদ ফালন। কারণ মাজার যেগুন বাইন্দে এগুন বেগ্গুন গেঁডি গদ্দাইন্না মোটা মোটা মলি সাব অল নাচি নাচি মাজার ভাঙ্গি দে। এসে কন নি? এল্লাই ওয়াবি মাদ্রাসাত টিঁয়া দঅন মানি এজিদ ফালন। উন একদিন না একদিন কল্লা তুলিয়েরে আঁরারে খাই ফেলাইবো দে। আঁই ন দি আর আমার জীবনত দিতাম ন। হনো ওয়াবি বেড়াত যুদি আঁই থাকি, এডে যুদি হনো মুসলমান আশেকে রসুল ন ফাই, ফয়োজন উগ্গা এন্দুরে মুসলমান গরি মাইয়াফোয়া বিয়া গরাইয়ুম ফোয়ারে। তো ওয়াবিরে কি ন দিয়ুম? ফইসা ন দিয়ুম। মাইয়াফোয়া দিতাম ন। ইতারা ফাতল গোস্সর। হদে হুজুর কি কইতে লাইগ্গো? আঁই তো বিয়া ইয়ালা গরি ফেলাই। এইল্লা বউত জন আছে। ফেট্টোয়ালা ভাই, হত্তর ফেট। হত্তর ফেট্টোয়ালা ভাই। আঁতুড়ি বার গইল্লে ধুলা অইবো। বেদাত হদ্দে শুধু। শিরিক বেদাত, শিরিক বেদাত, শিরিক বেদাত। মাজারত মুইষ নঅন বেদাত, মাজারত গরু লই যঅন বেদাত, ওরসত গরু লই যঅন বেদাত। মুর্শিদপুর দরবার শরীফত্তুন যে গরু চুরি গরি লই আলি। কিন্তু মাজারত নঅন বেদাত হলি চুরি গরি নিবে কি? মুর্শিদপুর দরবারত্তুন গরু চুরি গরি, মইষ চুরি গরি, ডেকচিও যে চুরি গরি লই আলি। আইয়েরে যে ডেকচি গরু বেচিয়েরে খাইয়েরে যে ফোয়া জনম দিয়োস, শুদ্ধ অইয়্যে না অশুদ্ধ? অশুদ্ধ। এ ফুতাইনে ন মাতের। অশুদ্ধ। অশুদ্ধ। হত্তর বদনসিব অলা মানুষ চিন্তা গরো। মাজারর ওরসত গরু লই যঅন বেদাত, কিন্তু চুরি গরন জায়েজ নে? হজন লইয়্যে কইলাম দে? 20 জন লইয়েরে রওনা দিল। আহা। হত হষ্ট যে গরি মদিনাত্তুন আঁডি, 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 আঁডি পাকিস্তান লাহোরত আইস্যে। হডে? পাকিস্তান লাহোর। লাহোরর মইধ্যে আইস্যে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। হত হষ্ট গরি গেছে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি কিনেদি মঞ্জিল গরো। অবস্থান গরি। অবস্থান গরেদ্দে মুরিদ অলে হদ্দে হুন্ডি বইস্যো মা বাজান। নাক টানের, হুন্ডি খোয়াইশালার। দেখে দে ফাআরর উঅরে, ফাআরর টিলার মইধ্যে উগ্গা মাজার দেহা যার। খুশবু আইয়ের না? আইয়ের। ন মাতের? চোখ অলা অলে দেখে তো। দেখে। অদূর টিলার মইধ্যে উগ্গা মাজার, কি আইয়ের? খুশবু আইয়ের। খুশবু আইয়ের। মাজার ইবার নাম অইলদে দাতা গঞ্জ বখশ লাহুরি। দাতা গঞ্জ বখশ রহমতুল্লাহ আলাইহির মাজার। উডো গই। মাজার ইবাত অবস্থান গরি। একদিন, দুই দিন, তিন দিন। এন ফরা ফরেদ্দে মাজারত, যত ফরের এত খুশবু বারের। খাজা গরিবে নওয়াজ হদ্দে আঁইও দোনত ফইত্তে ফইত্তে 40 দিন। এইসো। 40 দিন গিয়ে গেছে। হদিন? 40 দিন। ও মা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে নুরুন নবী আঁর লই 3 দিনত কি হইয়্যে? হতা হইয়্যে। ন মাতর কা? 3 দিন হতা হইয়্যে। ইবার লই 40 দিন এত ফরা ফরি দে শুধু খুশবু দিলে অইবো না? তুই ন মাতিবা অইলে দে কিল্লাই? এইসো। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, থাইকতে থাইকতে কদিন? 40 দিন। নুরুন্নবী আঁর লয় হতা কইয়ে দে। 3 দিনর দিন। তুঁই হনডুইক্যা বই লইয়ো, এই, আঁর মুরিদ অল গাঁঠি বাঁধো, যাইয়ুম গই। অইছে। আজিয়া ফজরর নামাজ ফড়ি, ইবা আঁর লয় হতা হইতো ন। অইছে। হতা হইতো ন, দাতা, দাতা মানি দেনেওয়ালা। ইবা ন মাতিবো অইলে অইয়ে দে। জীবনত যে ঘটনা ন ঘটে, এইল্যা ঘটনা ঘটের। সকালবেলা। ফজরর নামাজ ফড়ি যেত্তে বার অইয়্যে, ও মঈনুদ্দিন, ও মা। মাজারত্তুন ডাক দিয়্যে, ও মঈনুদ্দিন, ও মা মাতের, এক্কানা ফিছে উজু আইয়্যো। আঁই বলে তোঁয়ার লয় ন মাতি দে, গোস্সা অইয়েরে যাইতে গেলাইগ্গো, এনে খুশি মনে গেলে গই আঁই তোঁয়ারে ডাক ন দিতাম। কিন্তু গোস্সা অই যাইতে গেলাইগ্গো দে তোঁয়ারে কি দিদ্দে? ডাক দিদ্দে। ডাক দিদ্দে। অনর ভক্ত দিয়েরে, মুরিদ দিয়েরে কবরত্তুন মাডি তুলো। বুঝছো? ভক্ত দিয়েরে কবরত্তুন কি তুলো? মাডি তুলো। মাডি তুলো। তুলতে তুলতে ছাডত দেহা যার। আবাজান, এহন কেন গরিগুম? হদ্দে ছাডত তুলি ফেলো। তুলি ফেলাইল। আঁরার বড় হুজুর ইমাম হাশেমী রহমতুল্লাহ আলাইহি জবানত্তুন নিদে, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি যেদিন মাজারত্তুন মাডি তুলি ফেলার, এদিন মাজার ইবার বয়স চলেদ্দে 700 বছর। উন ন মাতের কা? মাডি তুলো, তুইল্যে। লাশ দেহা যার না? খাজা গরিবে নওয়াজ হদ্দে, আর কিয়রে ন লামাইয়্যো, অনে লামো। আওলাদে রসুলর কদম ফরক। ন মাতি থাকো ভাই। সুবহানাল্লাহ, ইবা বাড়িত বউত্তুন ফরামর্শ লই আই হইবা দেরি। এত উগ্গা ফজিলত বর্ণনা দিলাম দো। সুবহানাল্লাহ ন আইয়েদ্দে না? বড় গরি হঅ না। সুবহানাল্লাহ। অনে লামন, লাইম্যে। চেহারাগান এক্কানা আওলাদে রসুলর আত মোবারক দি ওপেন অ কেনা? মুখ খুইল্যে, আহা, ইয়াখরুজু নূর। সুবহানাল্লাহ। নূর বার অদ্দে, নূর বার অদ্দে। দাতা গঞ্জবখশ লাহুরি রহমতুল্লাহ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, জীবনে যে ঘটনা ন দেখি, আজি এইল্যা ঘটনা এক্কান চোগে দেখির। এডে দেইদ্দে বাড়ি উগ্গুয়া, তলোয়ার এক্কান, এক জোড়া জোতা, লাডি মোবারক উগ্গুয়া। সুবহানাল্লাহ ন হইলে? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আত মোবারক ধরিগিয়ে, আস্তে গরি থিয়াইয়্যে, হদ্দে আগে সিনাত বাজো। দুনোজনে কোলাকুলি গইল্যো। ও বাজান, 40 দিন ফইয্যন্ত ন মাতিলান কা? হদ্দে ন মাতি দে, নুরুন্নবী অনরে এক্কান দায়িত্ব দিয়ে দে, আঁরাও নিতো। আল্লার রসুলে অনরে এক্কান দায়িত্ব দিয়ে, গোটা এক্কান রাইজ্যর মইধ্যে মহারাজা বানাই দিয়ে। ইয়ান আঁরা মাজার মোবারকত্তুন কানেকশন বিয়াগ্গো আছে। ইয়াল্লাই অনর সময় নষ্ট ন গরি, আঁই বুঝি জিয়ারত গরি যাইবা গই বুলি, তুঁই যাইলে গোস্সা অই যাইবা গই, তইলে তো আঁত্তু দলিল দিয়া ফরের। খুশি অইলাম। তনে লাডি, হরম মোবারক, বাড়ি, তলোয়ার, এগুন কি? হদ্দে আঁই দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি যেদিন মারা যার, উগ্গুয়া উপযুক্ত মানুষ ন ফাই দে খেলাফত দিবার লাই। ইয়াল্লাই আঁর জিনিসুন, আঁই এগুন ওসিয়ত গর্গি দে, আঁর জিনিসুন আঁরে কবরত, মাজারত দিবা লাইবো। উনাই গলাই ফেলাই দে। আজি আঁই উগ্গুয়া উপযুক্ত মানুষ ফাই ফেলাই, যিবারে নুরুন্নবী দায়িত্ব দিয়ে, ধরো তলোয়ার বুঝি ল। আঁর লাডি মোবারক বুঝি ল। বড় গরি হ। ফঁচ যাত্রার মইধ্যে ফা ক্ষয় অই যাইবো গই, যে ফাআর ফর্বত ফা ফরিবো, আঁর এই হরম মোবারক্কুন বুঝি ল। সুবহানাল্লাহ। আঁর বাড়িও বুঝি ল। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, ইবা তো চমকানো উগ্গুয়া, আর উগ্গুয়া জগৎ দেই ফেলাইলাম। এহন কেন গরিগুম? হদ্দে এত হতা হইলাম, খুশি অইয়্যো না? হদ্দে অই। হদ্দে তইলে বেলা আঁরে জাফাই দিত ফারিবে। আঁই সই যাইর গই, আঁরে কি দিবে দিত ফারিবে? জাফাই দিত ফারিবে। ওই কেল্লাশাহর মাজার উগ্গুয়া ন আছে, কল্লা শহীদ। অইছে হঅন নি? ইবা জাইল্যা অলে ধরগিল দে, এন্দু অলে জালত ফাইয়্যে দে, হতা হঅন না? হদ্দে ওডা জালত বাইজ্যো দে ন, তোরার নসিব খুলি গেইয়্যে। হদ্দে কেন গইত্তাম? হদ্দে কুলত তুলিবার আগে ইমান ল। কুলত তুলিবার আগে কি ল? হদে ইমান কইলে, হদে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। যা, আঁরা কিনেদি ইজ্জত লইয়েরে গার গই। তোরাত্তে আর ইক্কা যা-যু গরা ফইত্তো ন, হানাগুন তোরারে ঠেলি ঠেলি হাবাই দিবো। শুধু আঁরে ইজ্জত গইল্লে অইবো, আজীবন তোরা ইজ্জতওয়ালা অই গেইয়স গই। বুঝত আইস্যে না? বাবা মহসেন অলিয়া, ফাত্তরত ভাসি আইস্যে দে না? ন মাতর কা? ফাত্তর ইয়ান আছে না? এখনো আছে না? সুদূর আরবত্তুন আইস্যে দে। ফাইয়্যে দে ইয়া ও অইন্য ধর্মের মানুষে। হদে তকদির ফরিবর্তন অইবো, এক্কিনেদি নিয়েরে আঁরা জাগা গরি, তোঁয়ারা শুয়াই দঅ। অলি আল্লাহ জিন্দা না? আল আউলিয়াউ লা ইয়ামুতুন। অলি আল্লাহর মৃত্যু নাই। তোরার মউত মরিয়েরে ফেট ফাডি ছিটে গেইয়ে দে। আঁরার গুন জিন্দা। ন মাতর কা? আঁরার গুন 1500 বছর বাদও, 1200 বছর বাদও কবরত্তুন তুলিলে, শরীল তো দূরর কথা, কাফনত ফইজ্জন্ত দাগ ন লাগে দে এইল্যা বেগ্গুন লাশ অল আছে। বুলর ফাল্লা। বিশ্বাস ইয়ানর নাম ইমান। ইয়াল্লা সুন্নি অল বড় বড় হোয়াইল্যে। সুন্নি অল বড় খুদনসিবওয়ালা মানুষ। আরে ইমান ন থাইলে নামাজ দি কি গরিবে? তুই টিলা ফেলাই দিয়ো, জমানা মানুষ, এক একজনর দে হোয়ালর টিলা ফরি গিয়ে দে বাদি এঙ্গের ফাআরর ডিক্যা অই গেইয়ে। ইন্ডিয়ান টাটা গাড়ি, ইনো গাড়ি, ইতার হোয়ালদি যাইত গই ফারিবো। অইছে হন নি? এত টিলা গরি ফেলাইয়ে, নামাজ আঁত্তে লাদার ফুতানি শুধু ঘষে দে ফাল্লা এডে। অইছে? হল্লা ইবে শুধু ঘষে দে ফাল্লা। অথচ আঁরার বড় বড় হুজুর অল, ইমাম হাশেমী রহমতুল্লাহ আলাই, ওবায়দুল হক নঈমী রহমতুল্লাহ আলাই, জালালউদ্দিন আল কাজী, ইতারা কি নামাজ ন ফরে দে না? হউনর হোয়ালত এইল্যা দাগ ফরি গিয়ে না? এই ফুতাইনে শুধু ছেঁচে দে এডে। অয়। আর উগ্গো গুছিওয়ালা দাড়ি, ঢাকার মইধ্যে থাকে, গুছিওয়ালা লাম্বা মিক্কা দাড়ি। ইতে বিয়ে দুয়ো গরি গিয়ে, আর উগ্গো গরের বলে, বিমানবালা। বিমানবালা গুন এক্কা লাম্বা টাম্বা, চেহারা সুরত টল ফিকারে সুন্দর। হডে চোখ গলাই দিয়ে চার ফুতে। আঁরার দেশর উগ্গো ভাষা নুয়া আছে না, পড়ে না চোখের পলক। এ ফুতে চোখ হডে গলাইছে। শেষ পর্যায়ে ইতে বিমানবালা উদ্দো বিয়ে গরি অবে, তিন্নো অইয়্যে, তিন্নো অইয়্যে আর উগ্গোরে ছাড়ি দিয়ে, ফেসবুকে স্ট্যাটাস দিয়ে, তোরে তালাক খাইছো। তালাক দিয়েরে আবার হঁত্তে হঁত্তে আবার ঘরত গলাই ফেলাইয়্যে। তে ফেসবুক দি তালাক দিলে আবার গলা দিয়ে না, ফেসবুকত হঅন ন আছিল? অইছে হঅন নি? হত্ত যার গোয়ালে ফুতাইনরে চিন্তা গরো। বুলর ফাল্লা। আর উগ্গো ফত্তিন মোবাইলত স্ট্যাটাস দে, চাইর কইল্লি টুপি ফিন্দি, জুব্বা ফিন্দি। আমরা মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় মাদ্রাসা খুলবো, ফোয়া হাম বানাইবার লাই। বুইজ্জো? মাদ্রাসা ভাঁঙি ফেলি, মাজার ভাঁঙি ফেলিবো নি মাইজভান্ডার। এন্ড এক্কান বড় মাদ্রাসা খুলিবো, ফোয়া হাম চালাইতো 30টা কোরআন শরীফ ঢাকত লাকিয়েরে। হত্ত জানা গরো লড়ো। বুলর ফাল্লা। ইতে মনে গরি কি দিন নর্থ বেঙ্গল বুলি। এডে মাজার ভাঁঙি খোয়াইশ ফাইয়্যে তো এডে তো শতে 20 জন দরবারি অইলে 80 জন জাহান্নামি। এনে সুযোগ ফাইয়্যে দে, চট্টগ্রাম ইয়ান অইলদে মদিনাতুল আউলিয়া। অলি আল্লাহর শহর, ঠিক না? হিতে মনে গরি কি দে এডেও ভাঁঙি ফেলাইত ফারিবো। ও ফুতের ফুত, ভান্ডারির ফাগল যেগুন আছে, তোরে বডি কডি লই যেত্তুন আইস্যোস, এই মইষর ফোঁদুদি গলাই দিবো দে। বুইজ্জো? ভান্ডারির এত অতর মইষ ফরে দে, একবারে খলখলাই গলাই দিবো দে। ও ফুতের ফুত। আঁর হতাগুন যেন তে ফুতের হানত ফোঁছে। কারণ মইষর ফাছা ইয়ান এত্তর। এনে খরখরাই তোর চাইর কল্লি লইয়েরে গলাই দিবো দে, আর জীবনত হবি নি হ। বিরক্তি লান নি হনো? হজম গরো। হজম ন গইল্লে ঝামেলা। কেন চিনলি না রে মন, গোসল আজম মাইজভান্ডারি মৌলানা কেমন? কেন চিনলি না রে মন? চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার। চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্ভিক্ষ হনে কেন চিনলি না রে মন? গোসল আজম মাইজভান্ডারি মৌলানা কেমন? খবরদার, মাইজভান্ডার হুজুর চোখ নইদ্দো। হারাফ নজরে দিলে চোখ ইবে মস্কারির নজরে দিলে ভান্ডারির আশেক অল চোখ দুনুয়া লইয়েরে মার্বেল খেলা গাইবো দে। ঠিক নে? কেরে গাইল দিই নে? উনানে ফুসাইয়েরে দেখাই দিই দে বইন ফুত। গাইল টাইলর উব্বাস নাই। আহা। খাজা গরিবে। আঁরে শুয়াই দঅ, জিনিস বেগ্গুন তুলি লইল। শুয়াই দিয়ে খাজা গরিবে নওয়াজ আঁরে কি চমক দেখাইল। ওই আঁর মুরিদান অল, আর যাইত্তুন আগে গিয়া গর। মাজার জাফাই দি উগ্গা গেইট বানা। গেইটর মইধ্যে আঁই উগ্গা বাণী লেখি দিয়ুম। 40 দিন থাইকতে থাইকতে 6 মাস থাই গেইয়ে গই। ক মাস? এ দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির মাজারত 6 মাসত উগ্গা গেইট বানাইল। গেইট বানাইয়েরে খাজা গরিবে নওয়াজ রহমতুল্লাহ নিজর আতে উগ্গা শেয়ার লেখিল। কি লেইক্কে দে? গঞ্জ বখশে ফৈজে আলম মজহরে নূরে খুদা, গঞ্জ বখশে ফৈজে আলম মজহরে নূরে খুদা, না কে সারা পীরে কামেল আর কামেলে রা রহনুমা। সালাতুন ইয়া। দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির মাজারত এখনো ইবা লেখা আছে। ইবা বাদ ন যায়। ইবা এখনো গঞ্জে বখশে ফৈজে আলম মজহরে নূরে খুদা। ও দাতা গঞ্জে বখশ রহমতুল্লাহ আলাইহি, তোঁয়ার মাজার ইয়েন কি দি তৈয়ার গরিগিয়ে? দেইদ্দে বেগ্গুন নূরর খজিনা বার অদ্দে মাজারত্তুন। না কে সারা পীরে কামেল। একজন আসাইস্যা বাঁল আইলে ইবা ফির অই যাগই। একজন বাঁল মানুষ আইলে ইবা অনর দরবারত জিয়ারত গইল্লে কি অই যায়? ফিরি যায়। ওর কামেলর আর রহনুমা। আর একজন বুজুর্গ মানুষ আইলে ইবা বড় মোকাম্মেল বনি যাগই। সুবহানাল্লাহ। অলি আল্লাহরে অলি আল্লাহ চিনে না? চিনে। সুবহানাল্লাহ ন কইলে। সুবহানাল্লাহ। আঁরা বড় গোয়াইল্যা মানুষ। আঁরার নসিবত যে ইমামুল আম্বিয়া নসিবত অইরগে। আঁরা বড় খুশবুদার মানুষ। আঁরা যে শেষ নবীর উম্মত অইত ফারগি। আঁরা যে অলি আল্লাহর পক্ষের দল। কি অবিশ্বাস না? আঁরা বড় বড় গোয়াইল্যা। আল্লায় বুঝিবার তৌফিক দওক। বড় গরি কও না। হে খাজা গরিবে নওয়াজ, যার জবানে 90 লাখ মানুষ কি গরিগি? মুসলমান। মুসলমান। আজিয়া মাহফিল ফরাইন্যা, ফরইন্যা, আইয়ুন্যা, বইয়ুন্যা, বেগ্গুন দামি, বেগ্গুন ইজ্জতওয়ালা, বেগ্গুন সম্মানীওয়ালা। এ কুসুমপুরর জবিনর কোনায় কোনায় আঁই ওয়াজ গরিগি। হইছে কন নি? আজিয়া বড় অন্তরত আঘাত লাগের, আঁরার হুজুর, বড় হুজুর আলহাজ মাওলানা নুরুল আমিন রহমতুল্লাহ আলাইহি গেইয়ে গই, একজন বুজুর্গ মানুষ। আল্লায় তাঁরে জান্নাতের আলা মকাম নসিব গরক। আমিন। বড় গরি কও না। আমিন। ধৈর্য, সহ্য। হুজুর ফাইবে, কিন্তু এইল্যা নরম তবিয়তের, আদবওয়ালা, মহব্বতওয়ালা। কেরে গর্জন দি চোখ লাল গরি, বেফুয়াই ল্যান্ড অই যাগই দে। এইল্যা হুজুর আছিল নি বে? মাটি, মাটির মতো। আল্লাহ তাঁরে আলা মকাম জান্নাত নসিব গরক। আমিন। দোয়া গরির। তইলে ভাই অল, মুরব্বি অল, মা বাফর লাই দোয়া গরিবেন। এ দুয়া মানুষ যেত্তে মাহফিলত আইস্যন, ফাইসালা লও। হায়াত বরবাদ গরি দিলে অইতো ন। যে কুনু একদিন আঁরাত্তু মরা ফরিবো। কুল্লু নাফসিন যায়কাতুল। মরণর নাম বাহাদুরি ন, কিছু কবরত লই যঅনর নাম বাহাদুরি। তইলে ইমান। আল্লাহ, আল্লাহর রসুলরে বিশ্বাস গরি, আখেরাত বিশ্বাস গরি, আসমানি কিতাব অল বিশ্বাস গরি, ইমান আন্নি দে। ইমানর ফরে যিয়ান নিয়ামত আছে, ইয়ান অইলদে নামাজ। হাঁছা কন নি? 50 বছর গেইয়ে গই হালাই দুলাই চার দোয়ানত গিলটিবাজি গইত্তে গইত্তে। বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাই ন ফারে দে এইল্যা বউত ফজিলতওয়ালা বুড়া আছে। বাঁচি থাকো যেডা। টাইম অইলে বুঝিবি। দোজখর ফেরেশতা যেগুন দিয়ে গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজর ফেরেশতা। তুই তো মশকারি গরি মইসুদুন ন গল্লর। দোজখর ফাট্টল লাল গরি গরি ফিছুদির বারান্দা বেড়ে বেড়ে সেং মারিবো দে। এক্কানা উইনতে বেতার লাদ্দে এরি। আঁর নুরুন্নবী হদ্দে কবরত্তুন ভয়ানক আঁই পৃথিবীত আর কিছু ন দেখি। আঁর নুরুন্নবী হদ্দে কবরত্তুন ভয়ানক পৃথিবীত আঁই আর কিছু ন দেখি। কবরর আজাব যুদি, إني أرى ما لا ترون, কবরর আজাব যুদি আঁর হনো উগ্গা উম্মতে চোগে দেইক্তো, ইতে কলিজা ছিঁড়িয়েরে মেডিত ফরি থাইক্তো। সুবহানাল্লাহ। তইলে কি দিবেন? সঙ্গে সঙ্গে কিয়ামতর দিন أول ما يحاسب به العبد يوم القيامة الصلاة। সর্বপ্রথম আল্লায় কিয়ামতর দিন নমাজর হিসাব লইবো। 50 বছর ন গেলা, 45 বছর ন গেলা, 40 বছর ন গেলা, হেলাই দুলাই তুই সময় নষ্ট গরি দিতে লাইগ্গো। إذا نودي للصلاة। মুয়াজ্জিনে যেত্তে আজান দিয়ে, আঁর নবী হদ্দে ইবা মুয়াজ্জিনর ডাক ন, ইবা ডাক ইবা কার? আল্লাহর। حي على الصلاة, নামাজের দিকে আসো। حي على الفلاح, কল্যাণের দিকে আসো। হন না? ইয়াল্লাই আঁর নবী হদ্দে কি জানো, কি ন জানো, ইয়ান বড় ন। তুঁই আত্তাহিয়া ন জানো, আলহামদু ন জানো, সুরা ন জানো। আর বইতে ন থাইক্কো। যেডা 50 বছর গেইয়ে গই মশকারি গইত্তে গইত্তে, তুই আর হঁত্তে জানিবি দে, বাঁচিবিও হঁত্তে? আজান যেত্তে দিয়ে আল্লায় ডাকের বিলে যেত্তে হর, হালত থাকো, বিলত থাকো, কুলত থাকো, দোয়ানত থাকো, ঘরত থাকো। আজান দিয়ে হোত্তা লইয়েরে, শার্ট লইয়েরে বার অই যও। ঘরত্তুন মসজিদ ফইজ্জন্ত যেদ্দুর কদম বাড়াইয়ো, আঁর নবী হদ্দে কদমে কদমে জীবনর গুনা মাফ অওয়া শুরু অই গিয়ে গই। কি জানর ইয়ান অইতে ফরে, আল্লার ডরে যে বার অই গেইয়ে, ইয়ানই যথেষ্ট। ফার নিচে, স্যান্ডেলর নিচে যে ধুল বালু উন বাইজ্জে গুন বেগ্গুন তোঁয়ার ফক্কে সাক্ষী অই গেইয়ে গই। তুঁই কি জানো ইয়ান বড় ন, আল্লারে ডরাইয়ো দে ইয়ান। আইয়েরে আল্লাহু আকবর গরি নিয়ত বাঁধি ফেলাইয়ো। নিয়ত বাঁধি সিজদা উয়া লাগাই দিয়ো। আঁর নবী হদ্দে চিন্তা ন গরিবো, আল্লার জবিন ইয়ান, জবিনত যেত্তে লুডাই ফরি গেইয়ে গই, কিচ্ছু ন জানের, কিন্তু জবিনত যেত্তে লুডাই ফরি গেইয়ে, আল্লার জবিন্নান তার ফক্কে সাক্ষী অই গেইয়ে গই। ও ভাই, বুঝত আইস্যে না? এডে শুধু লংসঙ্গে ওয়াজ হুনিলে অইতো ন, দরকারি জিনিস। কিচ্ছু ন জানিলেও হডে গলো? ন মাতর কা? মসজিদত গলে যাও। জীবনর গুনা মাফ অই যাইবো। উজু ন বানায়? আইচ্ছা হন নি? মুখত ফানি দির, আতত ফানি দির, ফানি ঝরের না? ন মাতর কা? ঝরের। আঁর রসুলে হদ্দে, তুই দে হদ্দে ফানি ঝরের। আঁই রওজা মুবারকত্তুন তোর মিক্কে চাই লই দে, أعرفه من آثار الوضوء। তুই উজু বানর দে, তুই দে হদ্দে ফানি ঝরের, আঁই মদিনাত্তুন দেই দে তোর জীবনর গুনা ঝরের। আঁই মদিনাত্তুন দেই দে তোঁয়ার জীবনর কি ঝরি যার গই? গুনা ঝরি যার গই। ইয়াল্লা মানুষ উগ্গা মরি গেলে ছাডর মেডি জাফাই দিলে কবর ইবা আঁধার ন? কবর ইবা আঁধার ন? এডে প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ আছে না? আঁর নবী হদ্দে বাত্তির দরকারও নাই। যে উম্মত্তে ফাঁচ অক্ত ফাঁচবার নামাজর লাই উজু বানাইয়্যে, ফাঁচ অক্ত ফাঁচবার নামাজর লাই কি বানাইয়্যে? উজু বানাইয়্যে। উজু বানাইন্যে চেয়ারা ইয়ান, উজু বানাইন্যে আত ইয়ান, অন্ধকার কবরত কিয়ামত ফইজ্জন্ত লাইট হিসাবে জ্বলিবো বিলে হদ্দে। দরকার না? দরকার। শুধু ওয়াজ হুনি হান গরম গইল্লে অইতো ন, খুশি গইল্লে অইতো ন। নামাজ। আর এক্কান অইলদে হক। হক। বন্দার হক বন্দায় মাফ ন গইল্লে, কেক্কান বড় গরি হঅ না। বন্দার হক বন্দায় মাফ ন গইল্লে আল্লায় গইত্তো ন। ঠিক নে? ঠিক তো হই ফেলাইয়ো, 2 ঘন্টা জাগারে 2.5 ঘন্টা বানাই ফেলাইয়ো। 2 ঘন্টা জাগারে নিজাবত 2.5 ঘন্টা বানাই ফেলাইয়োস। উন্দি মসজিদত আত্তাহিয়া হইলে তুই ন ফারর। হদ্দে হুজুর, আঁই এগুন জানি নে। ন জানিলে ঠান্ডা মেজাজে ফাঁচ ফোয়ার বাপ কেন অলি? খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। দুনিয়ার বেয়াগ্গুন জানর, মসজিদত আত্তাহিয়া উগ্গা ফরিত ন জানর। বদনসিব ন না আঁরা? মা বইন অলে উনন্নি হইত ফাইত্তাম ন। উনন না রে? অ দুলাল, উনন না? মাইক দিয়ো না, চারি, ও বা মা জননী অল, না বিছানাত সামালি গাইয়ো। উনো, মান, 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 মান। উনে এনে মিলাদ অইলে শহরে ভাত খাই ঘুম যাইগই দে, প্রয়োজনে ঘুমর ওষুধ খাই ফেলা। উনে এনে মেহেদি অনুষ্ঠান অইলে না, অবুক, চেয়ারার ঢালাই, কেকি বেকাই বেল্লাই বাংলা কদুর বালার নান। এক ডজন ভাবি, এক ডজন মামি। ওর ওষুধ তো বুরুক বাড়ের ফান। হে রে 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 রে। হত্তর মুসিবতত ফরি গেইয়ে মা বইন অল সারে। জামাই হদুয়া দইয়স আছে তো। বউঅর আত ধরি মেহেদি অনুষ্ঠানত মাইনষরে দেখাই দের দে, ইবা তোর ভাবি, চঅ ইয়ালরে কুরা বাগা দের দে। ইবা তোর ভাবি, ইতে আরেকদিন বিদেশ গেল গই, উইতে ইতার বউ লইয়েরে গেইয়ে গই। উইতে হঅর দে তুই হডে, হঅদে আঁই ফলনার বাফর লই বাআর অই গেইয়ি তো। তো তোরে উগ্গুয়া আমানত জিনিস নিলামত তুইল্লে তুই হই দে কেনে? চলের না ফারাত? চলের না? চলের। নিরাপদ তুই শুদ্ধ নঅস দে। ইবা সুন্দর গরি ঘুরিয়েরে নেকাব দিয়েরে অদে থাইকতো। বউ ইবা নিরাপদ থাইকতো। আঁর নবীয়ে হঅদ্দে যে মহিলা বেগানা ফুরুষর হারাপ নজরত্তুন, যে মা বইন হারাপ নজরত্তুন, বেগানা ফুরুষর হারাপ নজরত্তুন নিজের ইজ্জতকে রক্ষা করেছে, আমার রসুল বলে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বিরক্তি লার না? 30 বছর বউঅরে ভাত খাবাইয়ো। শুধু 3 দিন খানা বন্ধ গরি দঅ, গোডা ফারা বুঝাইবো দে। ইয়ান হইতো ন। এ 3 দিন খানা বন্ধ গরো, গোডা ফারা বুঝাইবো দে। আঁর বাফে কেনে এই বেয়াকলর আতত আঁরে বিয়া দি ফেলাইলো। 3 দিন আজিয়া খানা ন খাই দে। 30 বছর খাইয়ে দে ইয়ান। দুনিয়া এত বড় স্বার্থপর ব্যক্তি। আঁর নবীয়ে হঅদ্দে যে ব্যক্তি, যে উম্মত অল মহব্বত গরি আঁই নবীরে ডাক দিয়ে, যে বন্দা অলে আঁই আল্লারে ডাক দিয়ে, আঁই এক ডাকে 70 বার ডাকে জোয়াব দিই। ডাক ইতে মাইরগে দে উগ্গুয়া, আঁই জোয়াব দিই দে 70 বার। হঅ না, হবার? 70 বার। আল্লায় হঅদ্দে মা বাফত্তুনও আল্লায় বলে 70 গুণ রহমত বন্দা অলরে বেশি গরে। এক্কান বড় গরি। আর এক্কানা বড় গরি। তইলে নামাজ। নামাজর ফরে হক। হক যুদি লাকি যঅ, শিল্পপতি, শত শত কুটি টিঁয়ার মালিক, কাবা শরীফর গিলাফ ধরিয়েরে হাঁদের দে, আল্লাহ, আঁত্তু উগ্গুয়া ফোয়া আছে, ইতে অই গেইয়ে দে হিরুন্সি ট্যাবলাইট। বুইজ্জো? এহন আঁর সমস্ত জীবন দুঃখ হষ্ট গরি টিঁয়া হামাই দেগুন বিতা অই গেইয়ে গই। কারণ ফোয়া যেত্তে হিরুন্সি অই গেইয়ে গই, গোডা জীবন বিতা ন? উন ন মাতর কা? ইবা কাবা শরীফর টিঁয়ার লাই আর ন হাঁদের। আল্লাহ, আঁর ফোয়াউয়া ভালা গরি দিলে, আঁই ধন সম্পদ ন চাই, ফোয়াউয়া ভালা গরি দিলে কমপক্ষে আঁর ইজ্জত্তান বাঁচিবো। বড় গরি হঅ। ঠিক নে? ইয়াল্লা আঁর নবীয়ে হঅদ্দে, আও ওয়ালাদুন সলিহুন ইয়াদউ লাহু। হনঅ উগ্গুয়া মা বাফে যুদি উগ্গুয়া নেককার ফোয়া দুনিয়াত লাই যাইত্তের গি, আল্লাহওয়ালা উগ্গুয়া ফোয়া লাই যাইত্তের গি, ধনওয়ালা ন, দিলওয়ালা, দিনওয়ালা, হঅ না? দিনওয়ালা উগ্গুয়া, আল্লাহওয়ালা উগ্গুয়া ফোয়া যুদি দুনিয়াত লাই যাইত ফাইরগো দে অয়, মরিবার দের কবরস্থানত যেত্তে তুঁয়ারে দি ফেলাইয়্যে, আঁর বাফ কেনে মরি গেল গই, আঁর মা কেনে মরি গেল গই, যাইয়েরে এক্কানা জিয়ারত গরি। কবরস্থানত যাইয়েরে শুধু থিয়াইয়্যে দে, মা বাফরে মহব্বত গরি জিয়ারত গরিবার লাই। আলহামদু শরীফ যেত্তে শুরু গইরগে, কুলহু আল্লাহ শরীফ যেত্তে শুরু গইরগে, দরুদ শরীফ যেত্তে শুরু গইরগে, মুহূর্তত আল্লায় বলে মা বাফর 40 দিনর কবর আজাব মাফ গরি দিয়ে। বছরকে বছর যার গই দে, টিঁয়া ফাইয়েরে ডলারে কলার বদলি গেইয়ে, কিন্তু মা বাফর কবরস্থানর খবর ফইজ্জন্ত ন লর দে এইল্লা বউত বেফোয়া ফোয়া অল আছে। আছে তো ন? আজকে দুঃখের সাথে বলতে হয়, 8000-র মধ্যে 40 ঘন্টা লাই দিয়ে দে বাফেরে। হ ঘন্টা? 40 ঘন্টা লাকি দিয়ে দে ফোয়া অলে। খবর দিতো ন দের দে, জাগার ভাগর লাই। কিরে ন দেহো? প্রতিবেদন অইতো, সি প্লাসত অইয়ে। হ ঘন্টা? 40 ঘন্টা বাফেরে লাকি দিয়ে দে। আরে বদনসিব। আয় হায় হায় হায়। ন খাই, ন দাই, ফিট জ্বালাই। নিজে খানা ন খাই, ফোয়া চারে খাবাইয়ে দে, জিরোত্তুন হিরো বানাইয়ে দে, এই লক্তর ফোড়া ফোয়াগুনরে এত্তর গেঁডি মোটা গরিয়ে দে, এই মাইয়াফোয়া অলে কবর দিতে দেব না বাবাকে, আগে জায়গা বুঝাই দিতে হবে। বদনসিব। হায় রে রে, দুঃখ আই গেইয়ে গই, সমস্ত ফোয়া চার উদ্দি অনীহা আই গেইয়ে গই, এইল্লা ফোয়া থঅনত্তুন নিজে একালা থাকন বড় আফজল। টিঁয়াগুন ফোয়া চারে ন দি, এগুন আল্লার ঘরত দিয়েরে মরি গেলে আরো লাভ বেশি অইতো। ফোয়া চা ন থাইলে কমপক্ষে আল্লার ঘরত্তুন, মসজিদ মাদ্রাসাত্তুন সোয়াব এগুন কবরত ফোঁইছতো। আর শেষকালে এইল্লা বেইজ্জত অওয়া ন ফইত্তো। হ ঘন্টা লাই দিয়ে দে? এই মিডিয়ার ভাইয়েরা, 40 ঘন্টা যে এই 8000-র মইধ্যে বাফেরে যে লাকি দিল, ফোয়া চা যে খবর দিতো ন দিল, ইয়ান দুনিয়ারে দেখাবি। আজি আঁরার লাই দুঃখ। ইয়াল্লাই আঁর নবীয়ে হদ্দে মালদার ন অইয়্যো, দিনদার অ। মালদার ন অইয়্যো, আঁর নবীয়ে হদ্দে কি অ? দিলদার। দিনদার, দিলদার ন, দিনদার, আল্লাহওয়ালা। আল্লাহওয়ালা। ঠিক নে? কোরআন শরীফত কি হর? يوم لا ينفع مال ولا بنون। আল্লাহর কোরআনে হদ্দে, يوم لا ينفع مال, শিল্পপতির মাল, ولا بنون, তার ছেলে মেয়ে কোনো কাজে আসবে না। বুঝাই ন ফারি? কোটিপতি, হাজার কোটি, শত কোটি টিঁয়ার মালিকর টিঁয়া ফইসাও হনো হামত ন আইবো, ফোয়াছাও হনো। কিয়া? টিঁয়াগুন বেগ্গুন হারামর ফইসা দেই। মারুটি। ওই বুড়া বুড়ি অলে হইয়্যে, মুরুব্বি অলে হদ্দে উগ্গুয়া শৈল মাছ, অলি মাছ এরি। উগ্গুয়া শৈল মাছ বড় অইবাল্লাই, উগ্গুয়া বোয়াল মাছ বড় অইবাল্লাই, বউত ছোড ছোড মাছরে হাই ফেলায়। উন্না মাতর কা? শৈল মাছ বড় অইবাল্লাই বউত ছোড ছোড মাছ অলরে। এ বড় বড় কোটিপতি, শিল্পপতি অইয়্যে দে, এগুন এন অই গেইয়্যে দে না? বউত মানুষরে দুনিয়াত্তুন ওই উইতর ঢুইক্কে কবরত গলাই দিয়্যে। বুঝছো? ঠিক না? বড় বড় শিল্পপতি, কোটিপতিত্তুন গরিব মানুষ। বড় বড় শিল্পপতি, কোটিপতিত্তুন গরিব মানুষ। আঁর নবী হইয়্যে দে 500 বছর আগে বিয়াস্তত যাইবো। উইতারা হিসাব দিতে দিতে কিয়ামত চলিবো, আর গরিব মানুষ অল 500 বছর আগে হডে যাইবো গই? বড় গরি হ। সুবহানাল্লাহ। বিরক্তি লাইগ্যে না? এগুন ওয়াজ গর্গি দে ওয়াজ। আল্লায় বুঝিবার তৌফিক দউক। সালাতুন ইয়া সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ ও বিরক্তি লাগের না? তইলে ভাই অল, মুরব্বি অল, ওয়াজ অই গেইয়ে গই, দরহারি ওয়াজ। তইলে বন্দার হক বন্দা মাফ ন গইল্লে আল্লাহ কি গইত্তো ন? তার হনো এবাদত 100 বার হজ গইল্লেও তার হনো হজ আল্লাহর দরবারত কবুল ন অইতো। ইয়াল্লাই বন্দার হক বন্দারে দি ফেলো, ভাই অলে হক তাইলে দি ফেলাইয়্যো, বইন অলে হক ফাইলে দি ফেলাইয়্যো। ভাই অলে হক ফাইলে দি ফেলাইয়্যো, বইন অলে হক ফাইলে। কোরআন শরীফর দলিল সূরা আলে ইমরান। সূরা আলে ইমরান, আয়াত অইলদে 87, সূরা নেসা আয়াত অইলদে 99। ওয়ারিশ থকানো ব্যক্তির এবাদত, রিয়াজত, হজ, যাকাত আল্লাহর দরবারত কি অইতো ন? কবুল অইতো ন। ইয়াল্লাই বইন অলে যুদি হক ফাই থাকে, ডাকিয়েরে দি ফেলাইবে। কারণ তোঁয়ার ফোয়ালে দিতো ন, তুঁই একজনে দিলে চুবি যাইবো গই। ফোয়ালরে দিয়ুম দিয়ুম হই যুদি দুরুই মরি যস গই, এহন তোত্তু ফোয়া অইলদে 250। ফোয়া মাইয়্যা হইবো। এহন আর এই হক এগুন লইবার হনো সুযোগ আছে না? নাই। তইলে ভাই অল, মুরব্বি অল, হক দি ফেলাইয়্যো। নইলে বাঁচিবার হনো সুযোগ? কেয়াত্তুন কেউ 4 আঙ্গুল জাগা ঠেলি হাই ফেলাইয়্যো, হ আঙ্গুল? উন ন মাতর কা? মরিবার দ্বারা ভাই, জুলুম গরি লই ফেলাইয়্যে দেরি, ক্ষমতা আছে, ফোয়াল আছে, ক্ষমতা আছে। 4 আঙ্গুল জাগার বেশি ন হইদ্দে, মাত্র 4 আঙ্গুল। মরিবার দ্বার ফাতাল ফইয্যন্ত আল্লাহ হিসাব গরি বলে, গোডা জাগা তোর ফিডর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি হ। এহন তে মরিবার দ্বার, জাগার ভাগ লইন্যা ওয়ারিশ বার অই গিয়ে গই, ফিডর ভাগ লইন্যা কেউ আছে না? তুই এল্লাই মরিবার আগে জাগা ন ঠেলিয়েরে, নিজরে নিজে ইমানদার হিসাবে কবুল গর। বড় গরি হঅ না। বাস, হক। আর এক্কান বিষয় অইলদে মা বইন অলর ফর্দা। ফর্দার হতা হইলে তো আঁর ফর্দা উল্টাইবে। ফর্দার হতা হইলে, এই জাহাঙ্গীর হুজুরর ফর্দা উল্টাইবো দে, এইল্লা হদুয়া মাইয়াফোয়া আছে। ইদানিং দেইদ্দে দোয়ান অলর মইধ্যে জামাই অল বাআদ্দি আঁডের নি, কিরোডে বাআরে ঘুরর দে। হদ্দে, তোমার ভাবিকে বসাই দিয়েছি, উনি বসলে বেচা বিক্রি একটু ভালো হয়। হত্ত সেজ্জার গুয়া চঅ ভাই। ভুল হইলাম না? ঘরর বউরে বওয়াই দিয়ে দে হডে? দোয়ানত। তইলে ওই ফন্যর লয় তার বউরেও ফন্য বানাই ফেলাইয়্যে। নসিব ন, অবা মা বইন অল। উগ্গা 1 টাকার একটা লজেন্স, ইবা তো ফর্দা দিয়ে। উন ন মাতর কা? 1 টাকার উগ্গা কি? লজেন্স। ইবা বেড়াইন্যা না? বেড়াইন্যা। তো তুই 1 টিঁয়ার লস আছস, তুই নষ্ট অই গেইয়স দে না? শাড়ি ফরিগো না মশারি ফরিগো, তোয়াইতো না বাইর। এই যে হন নি? শাড়ি ফরিগো না মশারি ফরিগো? বুঝিত ন ফারিদ্দে। আরে মুসিবত। ফাল্লারত যাতে সাজিবেল্লা, ইতে ঘরত্তুন আরেকবার সাজি গরি গেইয়ে হইছ। হাম হবার লইয়ে? দুইবার। আকল হদ্দুর নিচে লাইম্মে গুনে চা। গেইয়ে দে ফাল্লারত, কিন্তু সাজি যার দে আবার ফাল্লারত। হর নসিব। হ্যাঁ, তার মাইয়াফোয়ালরে বিয়া দিলে, অজুর ধারে মাইয়াফোয়ালে হাঁইত্তো। ইয়া ইতে হদ্দে, অবুক, আঁই হাঁদিত ফাইত্তাম না, হাঁদি আধা মাদান গরি মেকআপ এগুন লাগাই দি। প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিবার সুযোগ নাই দে, ইবা হে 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 গরি হাঁসের। এই যে, ইবা হদ্দে প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, আঁই আধা মাদান গরিয়েরে এই চেয়ারার ঢালাই মারি দে। হাঁদিলে তো ফোড়া যিবা ফরিবো, ইবা মরিচ কোড়া রাইলে গিয়ে গই। ইতে হদ্দে আঁই মার্ডার। ভুলর ফাল্লা, ভুলর ফাল্লা। হত নসিব, বদনসিব চিন্তা গর ভাই। এক জানার মধ্যে এক জমানাত দেহা গেইয়ে দে, বিয়া শাদি অইলে, মেজান অইলে, মাইয়াফোয়াল হম যাইতো। জামাইরে হদ্দে তুঁই ফোয়া লইয়েরে হাই আইয়ো গই। বউয়ে ন যাইতো। ঠিক নে? ইয়া মরতফোয়ার টেবিল যেদ্দুর, মাইয়াফোয়ার টেবিল প্রয়োজন আরো বাড়ি গেইয়ে গই। ইতে হদ্দে তুই হডে যর, এহন সমান অধিকার। তোর লগে আঁইও যাইয়ুম। ওরে ইয়া হদ্দে বিয়াত যর যর, শাড়ি তো দামি এক্কান ফিন্দোস, কিন্তু আঁর ঘরর বউ, বোরকা উগ্গা ফিন্দা ফরিবো। এই যে। হনে কইয়ে দে? ওরে ইয়া হদ্দে বোরকা ফিন্দি যঅ। বউয়ে হদ্দে তইলে তো আঁর শাড়ি ইয়ান মাইনষে দেইখতো ন। ও ভাই, বোরকা উগ্গা লই ইবার উদ্দি এন ডেকোরেশন গরি গেইয়ে দে। শাড়িত্তুন দাম বেশি গেইয়ে গই। আধা মাইনষর তো চোখ ফুডি যাইবো ইতির বোরকা দেইলে। বুইজ্জো? ইতির বোরকা দেইলে আধাত্তে কি ফুডি যাইবো? চোখ ফুডি যাইবো। ইতি শাড়ি ইয়ান দেহাইত ন ফারে দে বোরকার দি ডেকোরেশন চইল্যে দে। আগুন বুঝাইত ন ফারিস। এইল্লা বউত জামাই অল, দইয়স অল আছো না? তাইলে বাঁচি থাকো বইন ফুত। খিয়াল গর, দরকারি জিনিস। বউ তো বর খোয়াইল্লা ফাই ফেলাইয়স। 15 লাখ টিয়া কামিন দিয়ে দে, নাকত এন গরি নাফা দিয়ে দিবো ওয়ারিং গরাই। জাগা দূরর কথা, কিডনি উদ্দা বেচিয়েরে বউ দিতাম, কবার দিন ন ফারর দে। এই যে হন নি? খবরদার। فضلنا بعضهم على بعض। তুই মানুষ যেদ্দুর, কামিন দিবা দে, ন মাতর কা? মুরব্বি অলে হদ্দে আঁরার আর হিসাব ন গরাইয়ো হুজুর। আঁরার ফর্ব সব জোয়ান অলরে বুঝো। জোয়ান হদুন আঁর মিক্কা বড় বড় চোখ গরি চাই লইয়ে দে। হদ্দে হুজুর, অনে কি কামিন টামিনর হতা হইয়ো, হদুয়া ফেমর গাঁঠি আঁরার আতত। প্রয়োজনে লইয়েরে ধাই যাইয়ুম গই দে না। ঠিক নে? ওই তো ঠিক বিলা কর। খবরদার। হতর মুসিবত। ওয়াজ অই গিয়ে গই লসর ভিতর আসল। লসর ভিতর আসল। তইলে আঁর নবী হদ্দে যে মা বইন অলে ফর্দা গরি চইল্যে, আমার মেয়ে ফাতেমার সঙ্গে কিয়ত যাইবো? জান্নাতত যাইবো। ওবা মা জননী অল, ফর্দার ওয়াজ অই গিয়ে গই। ফর্দা গরি চইল্যো। হক হই ফেলাই, নামাজ হই নি? হই ফেলাইয়ো। আল্লায় আমল গরিবার তৌফিক দউক। বয়স অর, সময় অর, দাড়ি রাখি ফেলাইবে। দুলাল ভাই, সাদা অইয়ে তোঁয়ার গুনো। ইবার বন্ধু, ইয়াল্লা হরা গরি কই দি। আঁরা চাক্তাই জিন্দেগি গেইয়ে গই। আঁই সোবহানি মাদ্রাসাত ফইত্তে, আঁরা জিন্দেগি চাক্তাইর মধ্যে গেইয়ে গই। ইয়াল্লাই, ইয়া, ফোয়াছা কি? দুই ছেলে, এক মেয়ে। বিয়া তো ন দঅ? না, না। আচ্ছা, ইয়াল্লা দাড়ি ন রাখর দে। আচ্ছা, আইয়ো, বিলা কর। আচ্ছা। খবরদার, সুন্দর গরি দাড়ি রাখি দিবা, আরো মান সম্মান অই যাইবো। অনরা ইবারে এনে মহব্বত গরি কই দে, তোঁয়ারার উদ্দা এক্কেবারে কই দেরি। ইবারে তো স্যাম্পল রাখি দেয় না। কিন্তু তোঁয়ারার উদ্দা কইর, আঁর রসুলর সুন্নতুন। বউত বউ অলে লল্লসি মিক্কে বালা হদুর ফান আন্নান বউ ফাইয়ে দে। তুই দাড়ি লাইলে সুন্দর লাইগতো না। তুই দাড়ি লাইলে সুন্দর লাইগতো। ইতে তো বউর কথায়। তুই কি কইলি, তুই দাড়ি লাইলে সুন্দর লাইগতো না? কথা তো ঠিক কইয়স। আঁই দাড়ি লাইলে সুন্দর লাইগতো না? ইবা বউ ইবারে কইবো দে। কইবো তোর চুল্লুন আছাই দে গই। কমপক্ষে আঁরে গোডা ফারা খুশি অই যাইবো গই। আবুল হোসেনর বউ ডাব্বা মালা। হদ্দে বউত টিঁয়ার আঁর ফেরাসুট তেল বাঁচি যাইবো গই। এইসব হন নি? আঁর নবীয়ে হদ্দে ওই মাইয়াফোয়া জাহান্নামি, ওই মহিলা জাহান্নামি, যে মহিলা আমি রসুলর সুন্নত নিয়েরে মশকরা করেছে। দুনিয়াত যদি জাহান্নামি মহিলা দেখতে মনে হয়, ওই মহিলাকে দেখো, যে মহিলা আঁই রসুলর সুন্নত লইয়েরে মশকারি গইজ্জে। ঠিক নে? ইয়া কি বউঅর হতা উনি দাড়ি ফেলাই দিবা দে না? ইতে দাড়ি লাইলে সুন্দর লাইগতো না, যিবা হইবো। হবি তোর চুল্লুন আছাই দে। হমপক্ষে আঁর বউত টিঁয়ার তেল বাঁচি যাইবো গই। গোডা ফারা আঁরে হবর গরি দিবো, আবুল হোসেনর বউ ডাব্বা মালা। হমপক্ষে গিয়ে আঁর এক্কান সুনাম অইবো, এডে আবার আবুল হোসেন তাইলে গোস্সা ন অইয়্যো। ইবা এন উদাহরণ দিদ্দে। ইবা সোলামান অইত্তারে। ইবা অইন্য ব্যক্তি অইত্তারে। গোস্সা অইয়ো না। আল্লায় আমল গরিবার তৌফিক দান গরক। আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগন। মাহফিল ন লইর, দেশর হাল খারাপ দেই, এগুন আঁর মহব্বইত্যা জাগা দেই। লই ফেলাই আঁর এক্কানা দোয়া গরিগন, আল্লায় যেন জান মাল হেফাজত গরে মতো। আঁর নবীরে এক্কানা সালাম দি ফেলো। ইয়া নবী। সংক্ষেপে সালাম দও, সংক্ষেপে।